ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่น 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ และก็สถานีวิทยุ CM 77 ล้านนาเชียงใหม่ ตั้งอยู่เลขตี้ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงเมื่อแลง ได้พร้อมกั๋นห้าสถานี ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิง 6 โมงเมื่อแลง สถานีหลักก็คือสถานีวิทยุของวัดฝายหิน ปี้น้องต้านผู้ฟัง เฮาจะมาติดต๋ามรายก๋านนี้ ทุกวันเสาร์ และก็วันอาทิตย์ วันอาทิตย์ก็บ่ายโมงเถิงบ่าย 3 วันศุกร์ก็ 4 ทุ่มเถิง 5 ทุ่ม ตางสถานีวิทยุของวัดฝายหิน ซึ่งเป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ทะนุบำรุง ช่วงนี้มันอากาศมันเปลี่ยน กะเดี่ยวก็แดดออก กะเดี่ยวก็ฝนตก กะเดี่ยวก็ลมมา มันก็จะต้องมีก๋านทะนุบำรุงอยู่ตลอด เฮาก็จะได้ปบได้ปะกั๋น ฟังเสียงรายก๋านต่างๆ จากตางสถานี ซึ่งตางสถานีก็พยายามค้นเอาสาระ เอาธรรมะตี้ดีๆ มาฝาก มาแบ่ง มาปั๋นปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ก็จะไปลืมไปละ จ้วยกั๋นทะนุบำรุงสถานีเน่อ ปี้น้องต้านผู้ฟัง ช่วงนี้ก็บ่ใค่ได้มาปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่ามีปัญหาน้อยนึ่งตางด้านสุขภาพ ตี้จริงก็อยากจะมาตึงวันตึงวัน เมื่อวันศุกร์ก็บ่ได้มาปบปะปี้น้องต้านผู้ฟังสักกำ เพราะว่ามีปัญหาตางด้านสุขภาพ ก็ต้องขอสุมาอภัย ถ้ามีปัญหาตางด้านสุขภาพนี่ก็จะพยายามมา ปี้น้องต้านผู้ฟัง มาอู้มาจ๋าปบปะปี้น้องต้านผู้ฟังเป๋นกู้เป๋นกีม สำหรับปี้น้องตี้นอนบ่หลับ ก็มาฟังเสียงบ่าหนานอู้ เป๋นก๋านย่อยอาหาร ย้ายเม็ดข้าวไปในตั๋ว ฟังไปฟังไปก็เดี๋ยวก็หลับ ป่อยมันอู้คนเดียวมัน ก็ไหนๆ ก็มาละ ปี้น้องต้านผู้ฟัง มาเถิงในบ้านในจอง ในหอในเฮือน ในบ้านในจองของปี้น้องต้านผู้ฟัง คะแนนจะไปติ้ววิทยุเข้าห้องน้ำก็แล้วกั๋น มันเจ็บหัวบ่หาย ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนผู้ใดก่อกรรมกระทำชั่วหยาบ บาปหนานัก บ่ฮู้จักทำดีเพื่อชีวิต สร้างแต่บาปเวรกรรม หันใผผู้ใดทำดี ก็มองเป๋นเรื่องผิดนะ อุปมาเหมือนคนต๋าบอด คนเบาปัญญา อันนี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง หันว่ามันมีสาระน้อยก็เอามาอ่านหื้อฟัง อันศีลธรรมนำคนหื้อป๊นตางผิด นำคนหื้อฮู้จักกึ๊ด หื้อฮู้จักทำ หื้อฮู้จักสำนึก อันศัตรู๋หมู่คนพาลมักจะคอยทำกรอกกลิ้งดั่งลิงหลอก มักอู้ย้อนยอกกลับไปกลับมาบ่จริงใจ๋ บ่แน่นอน น่าเบื่อหน่าย คนตี้กรอกกลิ้ง อู้ปิ้นไปปิ้นมา ปี้น้องต้านผู้ฟัง อู้ต๋ามภาษาเฮา คนไร้ความคิด ชอบคิดในสิ่งตรงกันข้ามนะ เปิ้นฮ้องว่าคนไร้ความคิด ตี้จริงมันก็บ่ไร้หรอก ปี้น้องต้านผู้ฟัง คนในยุคปัจจุบันเนี่ย ต่างก็มีความฮู้ มีความสามารถ มีภูมิปัญญาเหมือนกั๋นหมด แต่มันเป๋นคนหันแก่ตั๋ว กึ๊ดเข้าหาตั๋วเองเรื่อยๆ อันใดตี้ตั๋วเองมันบ่ถูกแต๊ๆ ก็ว่าถูก อันใดตี้มันบ่ใจ้ก็หาว่าแม่น ชอบคิดในสิ่งที่ตรงกันข้าม ชอบก่อความสับสน ชอบคดเคี้ยว สิ่งตี้คนประเภทนี้ชอบก็คือยุหื้อคนเบียดเบียนกั๋น เหมือนคนสิ้นศีลธรรม บ่เอากำสอนพระพุทธเจ้ามานำวิถี ทำหื้อทุกถิ่นฐานสุดลำเค็ญ สุดเข็ญทั่วหน้าบ่สุขใจ๋ ถ้าเฮามีคนประเภทเนี้ยนักเกินไปเนี่ย อยู่เย็นเป๋นสุขบ่ได้อะ มันตึงมีความสุขแหละ อันนี้ก็เอามาเล่าหื้อฟัง เพราะว่าได้นำเอากำสอนของครูบาอาจ๋ารย์มาอู้เอ่ย หื้อปี้น้องต้านผู้ฟังได้ฟัง น้ำผึ้ง น้ำต๋าล น้ำหวาน น้ำอ้อย ฝูงมดลงรอยต๋ายเบ้อ น้ำพริก เผ็ดลำต๋ำไว้ มดแมงตึงบ่ใก้เนินไหน มันก็แปลกเนาะ ปี้น้องต้านผู้ฟัง น้ำอ้อยน้ำต๋าลเนี่ย เอาไว้ไหนตึงบ่ได้ กับนมกระป๋องนี่ มดมันชอบเข้าไปอยู่เต๋มหั้น กับบางทีน้ำพริกแดง น้ำพริกฮ้า น้ำพริกปลาทู น้ำพริกถั่วเน่า น้ำพริกอ่องเนี่ย มันยังไปต๋อม ชอบไปต๋อม น้ำอ้อยน้ำต๋าลนะ คนใดปากเจ็บ ละอ่อนบ่หุม ฝูงคนหมู่หลายบ่จุม เพราะว่าเขาจังกำอู้มัน เนี่ย ปี้น้องต้านผู้ฟังระวังไว้เต๊อะ จะปากอู้หยังกับใผเนี่ย ต้องอู้ม่วนๆ ไปก่อนนะ ถ้าเฮาปากบ่ม่วน ปากเจ็บนี่นะ เขาบ่ชอบ คนตังหลายบ่ชอบ คนเฮาเนี่ยมันชอบยกยอหื้อน้อย ถ้าเฮาบ่ยกยอเขาเนี่ย เขาบ่ชอบ ยกตั๋วอย่างคนบ่งามอะ หันเปิ้นเตียวผ่านมาก็ลองตั๊กไว้ก่ะ โอ้ย น้องนี่บ่งามแต๊ บ่งามว่าพะโล ฮูดังมีสองฮู กิ้วอยู่บนต๋าหมู่เนี่ย เออ กางก็อยู่ลุ่มปากเนี่ย มันตึงบ่หาตี้งามบ่ได้แต๊นะ โอ้ กำนั้นมันปะไหน มันตึงเว้น มันกั๋วได้ปะ ถ้าเฮาบอกว่า โอ้ คนบ่งามนะ ปี้น้องต้านฟังบอก โอ้ย บ่งามแต๊งามว่า วันนี้จะไปตางไหนหาย ดู พอหน้าต๋าเปิ้นเนาะจุ่มจื้น ถ้าจะมีโจ๊กเน่อเนาะ โอ้ มันได้ยิ้มวันค่ำ ปะไหนก็เอิ้นเข้าใส่ ช่วงนี้ก็จะมาอู้เถิงแนวทางก๋านส่งเสริมวัฒนธรรม และภูมิปัญญาท้องถิ่น ท้องที่ ปื๊นบ้าน ภูมิปัญญาท้องถิ่นปื๊นบ้าน ขนบธรรมเนียมประเพณีและศิลปะวัฒนธรรมของไทยเฮาเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งได้ยึดถือปฏิบัติกั๋นมาหลายเจ้นคน จ๋นถือว่าเป๋นสมบัติตี้ล้ำค่าตางด้านวัฒนธรรมประเพณี ฮีบฮอย และยังผสมผสาน หรือมีความสัมพันธ์กับความเจื้อ และก็ค่านิยม ถือว่าเป๋นสื่อในก๋านเสริมสร้างความสมัครสมานสามัคคีขึ้นในสังคมชุมชน ต่อมาภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรม เริ่มมีความเข้าใจ๋และนำปฏิบัติกั๋นแบบคลาดเคลื่อน ทั้งตี้คุณค่าและภูมิปัญญาขนบธรรมเนียมประเพณีเป๋นเอกลักษณ์ ในระดับของสังคมชุมชน หมู่บ้าน ต๋ำบล อำเภอ จังหวัด รวมไปเถิงในภาคต่างๆ ปี้น้องต้านผู้ฟัง ซึ่งเป๋นสิ่งตี้หมู่เฮาจาวพุทธ หมู่เฮาจาวพุทธ มีพระแก้วเจ้าตังสามประก๋าน มีพระรัตนตรัย มีพระเถระครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า มีป้อน้อยป้อหนานนะ มีป้อแม่ มีผู้สูงวัยตี้มีประสบก๋ารณ์นะ มีประสบก๋ารณ์ มีภูมิปัญญา ต้องร่วมกั๋นส่งเสริมฟื้นฟูภูมิปัญญาระดับชุมชน สังคม หมู่บ้าน เริ่มจากหมู่บ้านไปเถิงต๋ำบล เริ่มจากต๋ำบลไปเถิงอำเภอ เริ่มจากอำเภอไปเถิงจังหวัด เริ่มจากจังหวัดก็ไปเถิงภาคนะ จังหวัดต่างๆ ในภาคของเฮา ซึ่งเป๋นล้านนาเนี่ย เฮาจะต้องมีแนวกึ๊ดร่วมกั๋น ปี้น้องต้านผู้ฟัง ร่วมกั๋นสร้างและก็ส่งเสริมฟื้นฟูขนบธรรมเนียมวัฒนธรรมประเพณี ตี้มีคุณค่าในอดีต สมัยปู่ย่าต๋ายาย บรรพบุรุษ วีรบุรุษของเฮาตี้เปิ้นกอบกู้และเปิ้นสร้างมา ปรากฏว่าสังคมชุมชนในยุคนั้น สมัยนั้น มีความเจริญรุ่งเรืองทางด้านวัฒนธรรม ประเพณี ขนบจารีตอะหยังต่างๆ เนี่ย สืบมาเถิงหมู่เฮาตังหลายเนี่ย ตึงวันเนี่ยเฮาได้อยู่เย็นเป๋นสุขเพราะอะหยัง เพราะบรรพบุรุษของเฮา เปิ้นได้สั่งสมไว้ ซึ่งความดีงามอะหยังตังหลาย เปิ้นได้วางแนวไว้ละ อย่างผีปู่ย่าเนี่ย บ่าเดี่ยวนี้ย่างเข้าเดือนเก้าเนี่ย ก็มีก๋านเลี้ยงผีปู่ย่ากั๋น ปี้อยู่ไหนน้องอยู่ไหนก็ปากั๋นไป ไปเลี้ยงผีปู่ย่า เดือนเก้าเนี่ยเป๋นเดือนรวมญาติ เป๋นเดือนรวมญาติ คนตางเหนือนั้นจะมีอยู่หลายประเพณีนะ ปี้น้องต้านผู้ฟัง ปี๋ใหม่ก็ดำหัวป้อแม่ปู่ย่าต๋ายาย ดำหัวครูบาอาจ๋ารย์เนาะ ต่อมาก็เดือนเก้าเนาะ ดำหัวปู่ย่า ดำหัวผีหอผีเฮือน ปู่ดำย่าดำ อยู่ตี้ไหนตี้ไหนก็ปักปั่นกั๋นมา ถ้าใผบ่ได้มาแต๊ๆ ก็ยังสั่งเอานะ เออ เอาไก่เผื่อข้าเจ้าสักกู้หน่อยอะ เจ้าบ่ได้ไป เลยก๋ายเป๋นฮีตฮอย ปี้น้องต้านผู้ฟัง เป๋นจารีตประเพณีในก๋านเลี้ยงผีปู่ย่า แต่ละบ้านแต่ละหลังแต่ละคนเนี่ย ก็จะเอาไก่ไปกู้นึ่งเนี่ย แต่เหล้านี่บ่ฮู้เนาะ เพราะฉะนั้นสิ่งตี้เฮาทำตึงวันเนี่ย มันเป๋นสิ่งตี้มีคุณค่าในอดีต มันเป๋นสิ่งตี้มีคุณค่า วัฒนธรรมประเพณี ฮีตฮอยตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมาในสมัยก่อนโน้น มาจ๋นเถิงยุคปัจจุบัน ทำหื้อสังคมชุมชนหมู่บ้าน ทำหื้อญาติปี้น้อง ลูกเต้าเหล่าหลาน ตระกูลมูลเหง้าฮักกั๋น มีความสมัครสมานสามัคคี ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งนี้เฮาต้องฮักษาไว้ ถ้าเฮาบ่ฮักษา บ่จ้วยกั๋นฮักษาไว้ ก็ลองสังเกตผ่อในสังคมยุคปัจจุบันน่ะ มันมีเหตุเกิดขึ้นสะปะสะเปด ปี้ฆ่าน้อง น้องฆ่าปี้ ทะเลาะเบาะแว้งกั๋น เป๋นปี้เป๋นน้องกั๋น ผิดเถียงกั๋น จักปืนยิงกั๋น อย่างใดก็มี ลองดูข่าวเต๊อะ ปี้น้องต้านผู้ฟัง เพราะเฮาบ่ได้นำเอาวัฒนธรรมประเพณีฮีตฮอยเนี่ย ปลูกฝังเข้าไปในจิตในใจ๋เขานะ ถ้าเฮายังยึดและถือปฏิบัติเหมือนกับบรรพบุรุษปู่ย่าต๋ายายเปิ้นทำกั๋นสืบๆ ต๋ามๆ กั๋นมา หื้อมีความเจริญรุ่งเรืองมาเถิงเฮาตังหลายเหล่าเนี้ย ถ้าเฮาทำต๋ามเปิ้นนะ มุ่งเน้น หื้อคนรุ่นใหม่ยอมฮับ และก็ยึดถือเป๋นวิถีชีวิตปัจจุบัน ขนบธรรมเนียมวัฒนธรรมประเพณีมีความหลากหลาย และก็มีความแตกต่างกั๋นไป เพราะว่ามีก๋านเจริญเติบโตตางด้านวัตถุสูง สูงขนาดเลย ปี้น้องต้านผู้ฟัง มันก้าวไก๋ลุดเกินไป จ๋นเฮาปรับตั๋วเฮาตวยบ่ตัน ก๋านพัฒนาด้านต่างๆ ด้านต่างๆ เนี่ยมีก๋านเจริญลุดหน้า โดยเฉพาะก๋านพัฒนาวัตถุนี่ มันมีก๋านเปลี่ยนแปลงไปหมด ปี้น้องต้านผู้ฟัง สมัยเมื่อ 20 ปี๋ก่อน 30 เลยเต๊อะ 30 ปี๋ก่อนเนี่ย เวลาป้อหลวงจะไปต่างจังหวัด ไปกรุงเทพฯ ก็ดี ไปจังหวัดนั้นจังหวัดนี้ เฮาจะรถไปคนเดียว ขับรถไปมันสะดวก เวลาจะจอดทำภารกิจ เข้าห้องน้ำห้องหยัง จะกิ๋นข้าว จะพัก ก็หื้อเฮาสามารถจอดได้ตี้คนหลายคนชุม แต่บ่าเดี่ยวนี้ไปบ่ได้ละ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะมันมีก๋านเจริญตางด้านวัตถุ เป๋นต้นว่าถนนหนตาง อะหยังต่างๆ อาคารนะ อะหยังสะปะสะเป๋น มันเปลี่ยนแปลงไปหมด ปี้น้องต้านผู้ฟัง เฮาไปแล้วหลงเลยอะ ไปแล้วหลง บ่ฮู้ไหนเป๋นไหน มันเหมือนกั๋น เฮาตกก็เสี้ยง เพราะมีก๋านเจริญนักลุดหน้าไป บ่ว่าจะเป๋นระดับความเป๋นอยู่ของคนเฮาในสังคมชุมชนหมู่บ้านก็เปลี่ยนไปนักขนาด ปี้น้องต้านผู้ฟัง ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋นนี่เริ่มลดน้อยแล้วก็จางหายไป หายไปเน่อ ปี้น้องต้านผู้ฟัง ก๋านหื้อความอนุเคราะห์จ้วยเหลือกั๋นและกั๋นเนี่ยมันเริ่มหายไป อาจจะเป๋นเพราะภารกิจ ต้องไปเยียะก๋านทำงาน อย่างคนไปเป๋นข้าราชก๋าน ไปเป๋นครูบาอาจ๋ารย์ ไปทำงาน บ่ว่าจะเป๋นรัฐวิสาหกิจ บริษัท ห้างร้าน บ่ว่าจะเป๋นราชก๋านส่วนต่างๆ แล้วแต่ แจ้งเจ๊ามา ตื่นมาต้องล้างหน้าแปรงฟันแต่งตั๋วแล้วก็ไปละ กว่าจะเลิกก๋านเลิกงานบางทีอะ เลิกค่ำ มืดปู๊นเข้าบ้าน ทำอย่างเงี้ยตึงวันตึงวัน บางทีวันเสาร์วันอาทิตย์ก็บ่ได้หยุดนะ ปี้น้องต้านผู้ฟัง ก็เลยโอกาสตี้ได้พบปะสังสรรค์กับเปื้อนบ้านก็บ่ค่อยมี เพราะบางตี้บางแห่งอยู่บ้านติดกั๋นแต๊ๆ บ่ฮู้จักกั๋นก็มีนะ เพราะมันบ่ล่ำหันกั๋น บ่ล่ำปะกั๋น ต่างคนต่างมีภารกิจ มันอาจจะเกี่ยวกับภารกิจเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮามีภารกิจประจ๋ำวันของใผของมันเนี่ย มันก็เลยเปลี่ยนไป ก๋านเกื้อกูล ก๋านจ้วยเหลือซึ่งกั๋นและกั๋นก็เริ่มลดน้อย แล้วก็จางหายไป เป๋นต้นว่า เวลาบ่สบายเจ็บเป๋นอย่างเงี้ย คนสมัยก่อนนี่เปิ้นแอ่วหากั๋นโด มีกี่บ้านกี่บ้านก็ผลัดเวียนเปลี่ยนกั๋นไปแอ่วนะ ฮู้ว่าคนนั้นบ่สบาย คนนี้บ่สบายก็ไปแอ่ว ไปจื้อ ไปเยี่ยม อ๋อ เป๋นจาใดพ่อง เนี่ย เออ จับแต่บางคนไปแอ่วหาเปิ้น ต่อหน้าเปิ้นหาอู้ดีอะ ปันห่อมปันหายเน่อ โอ้ หน้าแดงต๋าใสว่างว่างพอเนาะ เออ พอผิวพรรณวรรณะเปล่งปลั่ง บ่เมินหายละเนี่ย เป๋นหยังเน่อ อายุมั่นยืนยาว เออ ลงเฮือนไปยังป๊นประตู๋บ้าน ทำบ่เมินต๋ายอะ นี่เนาะ ต่อหน้าเปิ้นอู้ดี แต่มายุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง บ่าฮ้ายบ่ดีบ่ได้ไปแอ่วหากั๋นนะ บ่าฮ้ายบ่ดีบ่ได้ไปแอ่วหากั๋น เพราะหยัง เพราะภารกิจ ก๋านงานผูกมัด อาชีพผูกมัด คนเฮานี่มันมีความสัมพันธ์กับอาชีพ อาชีพเนี่ยขาดตึงบ่ได้ ปี้น้องต้านผู้ฟัง เพราะถ้าเฮาบ่มีอาชีพ เฮาก็บ่มีกิ๋นเนาะ เฮาจะเยียะหยังก็ต้องใจ๊สตางค์ สมัยก่อนนี่ ป้อหลวงยังเกยเถียงเปิ้นนะ บางอย่างเนี่ย ครูบาอาจ๋ารย์เปิ้นบอกบ่จ๋ำเป๋นต้องใจ๊สตางค์ บางอย่างสตางค์ก็มีความจ๋ำเป๋นตี้ต้องใจ๊ แล้วมายุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่มีสตางค์นี่บ่มีกิ๋นนะ บ่มีกิ๋น เฮาลองติดต๋ามข่าวช่วงไวรัสโควิดระบาดรอบสามเนี่ย ตี้มันเข้ามาเนี่ย ไวรัสโควิดเข้ามาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นร้องขอ ร้องขอว่าขอหื้อกักตั๋วเพื่อชาติ เพื่อตั๋วของต้านเอง เพื่อครอบครัวนะ เพราะเฮาบ่ใจ้มีตั๋วเฮาคนเดียว ขอหื้ออยู่บ้าน บ่จ๋ำเป๋นบ่ดีออกไปไหน หลายพื้นตี้ตี้มันรุนแรง เปิ้นก็กักหมู่บ้านไปเลย กักหื้ออยู่ในอาคารสถานตี้เอย เนี่ย บางผู้บางต้านตี้เปิ้นมีก็ดีก่ะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นบ่ปอมีหยังเนี่ย ข้าวป๋าอาหารปอมี กิ๋นไปได้ 4 5 6 7 วันเนี่ย พอเข้า 10 วันไป 11 วันไป 12 วันไป มีกิ๋นแล้ว มันมีกิ๋นแล้ว แล้วเฮาจะมานั่งกิ๋นมาม่าตึงวันตึงวันเป๋นเดือนเนี่ย มันก็เป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง อันนี้ก็สำคัญ เพราะฉะนั้น ภารกิจ หรือว่าหน้าตี้ หรือว่าอาชีพเนี่ย จึงเป๋นส่วนสำคัญขนาดนักในยุคปัจจุบัน สิ่งตังหลายตี้กล่าวมาแล้วเนี่ย มันทำหื้อสังคมมันเนี่ยเปลี่ยนไป ก๋านเกื้อกูลจ้วยเหลือกั๋นและกั๋นเนี่ย เป๋นต้นว่าเข้าวิดแลงโล่นยืมกั๋นเนี่ย ทำอาหารก๋านกิ๋น อันใดดีๆ ลำๆ ก็ตักแบ่งกั๋นไปบ้านเหนือบ้านใต้ โอกาสบ่าเดี่ยวบ่ใค่มีแล้ว ตี้มันมีเพราะหยัง มันมีเวลามาทำอาหารก๋านกิ๋นอะ มันไปแวะกาดแลงซื้อแก๋งมาหื้อถุงเนี่ย ซื้อข้าวหื้อห่อเนี่ย ไม่ไปเผื่อใผได้ เวลาเปิ้นเจ็บเปิ้นเป๋นอะหยังตี้ไหน ถ้าบ่ใจ้วันหยุด มันบ่ได้ไปหาใผโลด ปี้น้องต้านผู้ฟัง เนี่ยถึงว่ามันเปลี่ยนไป เพราะฉะนั้นเฮาจะต้องหาโอกาส หาเวลาเปื้อจ้วยกั๋นฟื้นเอาขนบธรรมเนียมวัฒนธรรมประเพณี ฮีตฮอยประเพณี เจ้นปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติ จริยธรรมคุณธรรม ซึ่งเป๋นหัวใจ๋ ทำหื้อเกิดก๋านดำรงต๋น อยู่ได้ด้วยความสงบสุขของสังคมชุมชนหมู่บ้าน เริ่มจางไป จางไปนะ ปัญหาตี้ตวยมา ปี้น้องต้านผู้ฟัง ก็คือครอบครัวแตกแยกนะ ความสงบสุข ก๋านดำรงต๋น ก๋านประกอบสัมมาอาชีพ ก๋านตี้มีชีวิตสัมพันธ์กับอาชีพนะ มันก็เลยทำหื้อความอบอุ่นในครอบครัวของตั๋วเก่า และก็เปื้อนบ้านข้างเคียงเริ่มจางไป จางไป ปัญหาตี้ต๋ามมา ปี้น้องต้านผู้ฟัง มันก็ทำหื้อเกิดก๋านแตกแยก ความกึ๊ดไปคนละตี้ละตาง เพราะอะหยัง เพราะมันบ่ได้ปะกั๋น บ่ได้รวมกั๋น ทำหื้อสังคมชุมชนหมู่บ้าน ตี้มันเกยเข้มแข็งเนี่ยอ่อนแอ อ่อนแอ ปี้น้องต้านผู้ฟัง ยิ่งถ้าผู้นำบ่สนใจ๋หยังสักอย่าง บ่สนใจ๋ใผ กูแน่ กูแน่อะ อันแย่ๆ มันก็บ่กึ๊ดแก้ไข อย่างอี้ซ้ำอ่อนแอไปใหญ่เลย เพราะผู้นำปอตั๋ว เมื่อสังคมชุมชนหมู่บ้านอ่อนแอ วัฒนธรรมตี้ดีงามในท้องถิ่นก็จะเสื่อมถอยลง เสื่อมถอยลง ถอยลง สารวันเตี้ยลง เตี้ยลงเรื่อยๆ ปี้น้องต้านผู้ฟัง ทั้งยังมีก๋านคลั่งไคล้ในวัฒนธรรมของตี้อื่นๆ นะ ของตี้อื่นๆ เฮาบ่ว่าตี้ไหนเนาะ ตี้มันบ่ใจ้วัฒนธรรมของเฮา ก็เลยทำหื้อเกิดอุปนิสัยและพฤติกรรมใหม่ๆ เกิดขึ้น ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ ฮีตฮอยประเพณี จารีตประเพณีวัฒนธรรมของเฮา เปิ้นเอาผีมาคุมคนโลด อย่างผีหอ ผีเฮือน ผีปู่ย่า ผีปู่ดำย่าดำเนี่ย แต่ในสังคมยุคปัจจุบันนี่ มันมีก๋านคลั่งไคล้วัฒนธรรมในของอื่นๆ มันเลยทำหื้อเกิดอุปนิสัยพฤติกรรมใหม่ๆ เกิดขึ้น ก๋านมัวเมาบริโภค นิยมแสวงหาความสุขทางด้านวัตถุ ละเลยความดีงามทางจริยธรรม ศีลธรรม ขนบธรรมเนียมและวัฒนธรรมตี้อู้มานี้ ปี้น้องต้านผู้ฟัง เป๋นสาเหตุทำหื้อเกิดก๋านขาดระเบียบวินัย และทำหื้อเกิดก๋านเอาเปรียบ เอารัดเอาเปรียบซึ่งกั๋นและกั๋น อันเนี้ยเป๋นสิ่งตี้ขอนำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ว่าเฮาจะต้องจ้วยกั๋น จะต้องจ้วยกั๋น จะต้องร่วมกั๋น จ้วยกั๋นรณรงค์ในก๋านพัฒนาคน ก๋านพัฒนาคุณธรรม จริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธวิถีธรรม สู่จิตสู่ใจ๋ของลูกของหลาน เปื้อความสงบสุขในสังคมชุมชนหมู่บ้าน หื้อก้าวไปเถิงระดับต๋ำบล อำเภอ จังหวัด ประเทศ เฮาต้องมาจ้วยกั๋นพัฒนาหื้อโลกยุคใหม่ ซึ่งมีค่านิยมทางด้านวัตถุ มาเป๋นโลกยุคแห่งก๋านพัฒนาทางด้านวัฒนธรรม ปี้น้องต้านผู้ฟัง คุณธรรม จริยธรรม ฮีตฮอย ประเพณีต่างๆ ตี้ปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมา จ๋นทำหื้อเฮาตังหลายได้อยู่เย็นเป๋นสุขมาจ๋นเถิงวันนี้ ถ้าเฮาบ่จ้วยกั๋น ปี้น้องต้านผู้ฟัง แถมสัก 10 ปี๋ปายหน้าเนี่ย มันตึงจะได้หันหลังหื้อกั๋นแล้วเน่อ อยู่ปอใผปอมัน ปอใผปอมัน ไวรัสมาระบาดรอบสามเนี่ย เฮาก็โต้ษไวรัสเนาะ ต่างคนต่างอยู่ บางคนก็เอิ้นมาตางโทรศัพท์ อยู่บ้านใผบ้านมันเนาะ เออ เอาตั๋วรอด คืออยู่บ้านใผบ้านมัน อยู่บ้านใผบ้านมัน โต้ษไวรัส ไปหากั๋นตึงบ่ได้ เจ็บเป๋นตี้ไหนก็ไปหากั๋นบ่ได้นะ รวมไปเถิงก๋านต๋าย ก็ยังไปหากั๋นบ่ได้ ปี้น้องต้านผู้ฟัง นี่ก็มีคนฮู้จัก ตี้เคารพนับถือกั๋น คุณแม่ของป้อกำนันบันเทิง ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดแป้ ได้เถิงแก่มรณกรรมไปเมื่อวันตี้ หน้าเหมือนจะวันตี้ 17 อะ ตี้ผ่านมาเนี่ย เออ วันตี้ 16 แล้วก็ฌาปนกิจไปเมื่อวันตี้ 19 ป้อหลวงในฐานะตี้เป๋นประธานเครือข่ายจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ ต๋ามหลักก็ต้องได้ไปละ เออ ก็ได้ฮับก๋านอนุเคราะห์จากต้าน ผอ.น้อย สุกัญญา ใหญ่วงศ์ และอ้ายอิฐ ก็ได้ประสานมาว่าได้มอบหมายขอเปิ้งบุญปารมีของพัฒนาชุมชนจังหวัดแป้ นำเอาหรีดของเครือข่ายภาคเหนือต๋อนบนไปวางหื้อ พร้อมกับบริจาคปัจจัยร่วมบุญไปหน้อยนึ่ง เนี่ย ไปหากั๋นบ่ได้ ต่อมาแถมบ่กี่วัน สองสามวันตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ก็มีผู้ตี้เคารพนับถือกั๋น เป๋นป้อหลวงอุดร เย็นจิต หมู่ 6 ต๋ำบลห้วยม้า จังหวัดแป้เหมือนกั๋น ได้เถิงแก่มรณกรรม อันนั้นก็ไปฉีดวัคซีนเนี่ยมาได้ 2 วัน เป๋นจั๊กต๋าย มันจะเกี่ยวกั๋นหยังบ่ฮู้ เปิ้นก็เอาสรีระ เอาร่าง เอาศพของป้อหลวงอุดรเนี่ยไปตรวจตี้กรุงเทพฯ ว่ามันเป๋นเพราะอะหยังกั๋นแน่เนาะ อันนี้ก็เป๋นคนตี้เคารพนับถือกั๋น เพราะว่าญาติของเปิ้นนี่อยู่กับป้อหลวงสมัยเมินมาละ เป๋นคนลุกกับนั่งกับ เกี่ยวกับอาหงอาหาร ต๋อนนี้เขาอยู่ตี้โคราช ก็ได้แจ้งประสานมา ก็แสดงความเสียใจ๋ตวย แล้วก็บ่ได้ไปหา เพราะว่ามันโควิด โควิด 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 โควิดเนี่ย ไปหาใผตึงบ่ได้ แล้วทีนี้ถ้าโควิดมันไปแล้ว ปี้น้องต้านผู้ฟัง มันยั้ง มันหาย มันเงียบ มันหนีอ่ะ ถ้าเฮายังบ่จ้วยกั๋นฟื้นฟูเอาวัฒนธรรม จารีตฮีตฮอยประเพณีต่างๆ คุณธรรม จริยธรรมอะหยังตังหลายเนี่ย ฟื้นคืนมาเนี่ย ปี้น้องต้านผู้ฟัง คนเฮามันจะเหินห่างกั๋นนะ เหินห่างกั๋นแน่นอน พริกบ้านเหนือเกลือบ้านใต้บ่มีละ จะอยู่ปอใผปอมันละกำนั้น เพราะหยัง เพราะโควิดมาเป๋นเหตุ ยิ่งตึงวันเนี่ย เมื่อ 2 วันก่อนเนี่ย ป้อหลวงบ่ล่ำได้ดูโทรทัศน์ บ่ล่ำดูทีวีสักเตื้อ ก็มาดูคอมดูอย่างเนี้ย ถ้ามีเวลา เปิ้นก็ซ้ำมาประชาสัมพันธ์ว่า บ่าเดี่ยวเนี่ยไวรัสของอินเดีย เริ่มมาในไทยแล้ว เนี่ย เริ่มมาในไทยละ ทำหื้อละอ่อนคนงานในตี้แห่งนึ่ง ตางกรุงเทพฯ กรุงนาเนี่ย พวกติดไวรัสโควิดของสายอินเดีย สายพันธุ์อินเดีย หลายสิบคนน่ะ ปี้น้องต้านผู้ฟัง โห ตกมาแลงค่ำมา มีเปื้อนคนนึ่งส่งข่าวมาหื้อ เป๋นข่าวต่างประเทศ มีประเทศอิสราเอลเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นปบปะยุงว่ะ เป๋นไวรัส โอ้ อ่านแล้วตกใจ๋เลยว่า เอ๊ะ ถ้ายุงเป๋นไวรัส จะไปเยียะจาใดนะ เพราะว่าบ้านเฮายุงมันนัก อย่างปี้น้องต้านผู้ฟัง บ้านใผอุก มีต้นไม้นัก มีโขนัก มีใก้หนองน้ำ ใก้แม่น้ำเนี่ย ยุงมันมีอะ ถ้ายุงติดไวรัสอะ ถ้ามันไปขบใผ ไปดูดกิ๋นเลือดใผอะ ปี้น้องต้านผู้ฟัง มันร้ายแรงแหละ ไข้เลือดออกน่ะ ไวรัสของยุงเนี่ย มันจะเมื่อย จะไข้ จะเจ็บ จะปวด แล้วก็ต๋ายว่ะ มันมีตางหาย ไข้เลือดออกหรือไวรัสปกติธรรมดาเนี่ย มันยังไปฮักษาได้ ถ้าเฮาไปฉีดวัคซีนป้องกั๋นเหีย มันเป๋นหยังหรอก มันบ่เถิงขั้นกับลงตับลงไตลงอะหยัง เพราะเฮาไปฉีดไวรัสป้องกั๋นตั๋วเก่าแล้ว เพราะนั้นก็ขอแจ้งเจิญจวนปี้น้องต้านผู้ฟังตังหลาย ฉีดไวรัสกั๋น ฉีดวัคซีนป้องกั๋นไวรัสกั๋นเน่อ เพื่อจะมีสุขภาพร่างกายตี้สมบูรณ์ สามารถตี้จะป้องกั๋นนะ ไวรัสไปในตั๋ว เพราะฉะนั้นก็ขอเจิญจวนเน่อ ไปลงทะเบียนกับเปิ้น ป้อหลวงก็ลงละ ลงทะเบียนกับเปิ้นละ แต่บ่ฮู้ว่าเปิ้นหื้อไปฉีดเมื่อใด อันนี้ก็เป๋นเรื่องตี้นำมาฝาก อู้ไปอู้มาผดมาแผ่ไวรัสไปดู อู้เรื่องวัฒนธรรมประเพณีแต๊ๆ เพราะเนี่ยจะเป๋นเหตุ ปี้น้องต้านผู้ฟัง มันจะเป๋นเหตุทำหื้อลูกเต้าเหล่าหลาน ทำหื้อปี้น้องชุมชนจาวบ้านห่างเหินกั๋นในอนาคต เพราะอย่างตึงวันนี้เฮาอยู่ปอใผปอมัน อย่าตึงไปหาใผอย่างก่อ งานศพเนี่ย เปิ้นห้ามบ่หื้อเกิน 20 คนเนี่ย บ่หื้อเกิน 10 คนเนี่ย บ่หื้อมีคนนักเนี่ย เนาะ ปี้น้องต๋ายก็บ่ได้ไปหากั๋นละ ปี้น้องต้านผู้ฟัง อันเนี้ยวันเถิงมันจะกระทบเถิงวัฒนธรรมฮีตฮอยประเพณีของปี้น้องล้านนาเฮาในอนาคตได้ เพราะฉะนั้นเฮาต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ต้องจ้วยกั๋นนะ ฟื้นฟูวัฒนธรรม คุณธรรม จริยธรรม ฮีตฮอยประเพณีอย่างต่างๆ เนี่ย หื้อมันคงอยู่ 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 ถ้าจะหื้อมันปลอดภัย เฮาต้องหาวิธีป้องกั๋นอย่างใดอย่างนึ่ง บ่ใจ้ว่าตัดไปเลยนะ ปี้น้องต้านผู้ฟัง เพราะเฮาตัดไปเลยเนี่ย ในอนาคตเนี่ย สิ่งตี้ปู่ย่าต๋ายายเฮาเปิ้นสั่งสมสร้างไว้น่ะ มันจะหายหมด จะทำหื้อสังคมชุมชนเหินห่างกั๋น และอะหยังบ่เกิดขึ้นน่ะ เมื่อสังคมชุมชนต่างคนต่างก็มีความฮู้ ต่างก็มีภูมิปัญญา ต่างก็มีก๋านศึกษา ปี้น้องต้านผู้ฟัง มันตึงบ่ลงรอยกั๋นแน่ ถ้าเฮาเอาความฮู้ความกึ๊ดมาห้ำหั่นกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ทำหื้ออยู่เย็นเป๋นสุขบ่ได้ เฮามาสังเกตก้อยสมัยก่อนเนี่ย อย่างเฮาเป๋นจาวบ้าน เฮาเป๋นคนธรรมดา เวลาป้อบ้าน เวลาผู้นำหมู่บ้าน กรรมก๋านก็ดี อสม.ก็ดี ผู้จ้วยก็ดี ป้อหลวงก็ดี มาบอก อันนั้นอันนี้เน่อ เฮาก็ฟังเปิ้นเนี่ย เวลาเปิ้นมีประชุม เฮาก็ไปฟังเปิ้นเนี่ย และสังคมในยุคปัจจุบันเนี่ย คนมันฮู้เหียหมด ปี้น้องต้านผู้ฟัง อันใดเขาก็ฮู้เหียหมด เตื้อป้อหลวงก่ำลังประกาศ ข่าวในเว็บในไลน์ออกไปหมดเลยอะ มันฮู้กั๋นตันกั๋นเหียหมด ปะตกปะเสี้ยง ปี้น้องต้านผู้ฟัง เมื่อมันฮู้ตันกั๋นน่ะ ความกึ๊ดก็จะมาห้ำหั่นกั๋น แล้วฮีตฮอยประเพณีเฮาก็จะหายไป ความสมัครสมานสามัคคีตี้เกยมีก็จะหายไป ความสมัครสมานสามัคคีนี่นะ ตี้มันมีอยู่ มีอยู่เนี่ย เพราะหยัง เพราะเฮามีวัฒนธรรม มีคุณธรรม มีจริยธรรม มีฮีตฮอยประเพณีตี้ปู่ย่าต๋ายายเฮาเปิ้นสร้าง ปลูกฝังไว้ มันถึงมีความสมัครสมานสามัคคีเป๋นนึ่งเดียวกั๋นนะ แถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ลูกหลาน จากก๋านตี้ป้อหลวงได้มีโอกาสปบปะต้านผู้ฮู้หลายต้าน มีก๋านนั่งสนทนาอู้กั๋น ปี้น้องต้านผู้ฟัง อยู่ช่วงนึ่ง ต้านเปิ้นกล่าวว่าจะมีเหตุผลอันใด มาจี้แนะ แนะนำหื้อคนเฮา มีความเจื้อมั่นในตนเอง มีความอดทน มีความอดกลั้น มีความสนใจ๋ใฝ่ฮู้ มีความยินดีเมื่อหันคนอื่นเปิ้นมีความสุข มีความกึ๊ดริเริ่ม มีมารยาท และความเสียสละ มีวินัย และตรงต่อเวลา มีเหตุและผล ฮับฟัง หื้อความสำคัญกับคนอื่น มีก๋านพึ่งพาตนเอง และก็มีน้ำใจ๋ อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง คนในยุคปัจจุบันเนี่ย แม้นเฮาจะนำเอาพรหมวิหารสี่ กำว่าพรหมวิหารสี่นั้นหมายถึงหลักธรรม คือข้อธรรมะ ตี้เกี่ยวกับคนเฮาทุกคน พรหมวิหารสี่มีหยังพ่อง ก็มีเมตต๋า กรุณา มุทิตา อุเบกขา เมตต๋ามีความฮัก มีความปรารถนาหื้อผู้อื่นอยู่ดีมีสุข กรุณา มีความปรารถนาหื้อเขาป๊นตุ๊กข์ มุทิตา มีความยินดีต่อทุกคน ปี้น้องต้านผู้ฟัง อุเบกขา ตี้จริงมันมีความหมายนักกว่ากำว่าวางเฉย กำว่าอุเบกขานี่นะ ก็คือวางเฉยต่อคน ต่อสิ่งผิด สิ่งตี้บ่ถูกต้อง หรือว่าแนะหื้อจัดก๋านหื้อถูกต้อง ยุติธรรม บ่เล่นพรรค บ่เล่นพวก บ่เอียงไปตางซ้าย บ่เอียงไปตางขวา นะ สรุปง่ายๆ คือวางเฉย ต่อตี้บ่ใจ้เป๋นหน้าตี้ของเฮา และก็วางตั๋วหื้อเป๋นก๋างแต๊ๆ อันไหนตี้บ่ถูกบ่ควรก็จี้แนะไป ถ้าเฮาไปเฉย มันก็บ่ถูกอยู่หั้นน่ะ ปี้น้องต้านผู้ฟัง บางทีความสงสาร ความกึ๊ดดีของเฮามันก๋ายเป๋นภัยกับตั๋วเก่า มันก๋ายเป๋นภัยกับตั๋วเอง อันนี้จากประสบก๋ารณ์ บ่ใจ้อู้เข้าตั๋วเก่า ปี้น้องต้านผู้ฟัง ป้อหลวงนี่เป๋นคนตี้ใจ๋ดีเสี้ยงอย่าง ใจ๋ดีเสี้ยงอย่าง หื้อก๋านอนุเคราะห์จ้วยเหลือและก็สงสารคน บางทีเฮากึ๊ดเถิงว่า เอ๊ะ คนนี้มันทำบ่ดีเสี้ยงอย่าง แต่ถ้าเป๋นเรื่องเป๋นราวกั๋นไปเนี่ย เฮามากึ๊ดเถิงลูกเถิงหลาน เถิงลูกเถิงเมียเขาเนี่ย มันจะลามปามไปเถิงปี้เถิงน้อง ลามปามไปเถิงวงสังคม บางเตื้อบางทีเฮากึ๊ดอย่างเงี้ย แล้วเฮาก็หื้อโอกาสไป ก๋ายเป๋นภัยกับตั๋วเฮานะ ปี้น้องต้านผู้ฟัง อันนี้ป้อหลวงโดนมาแล้ว โดนมากับตั๋วเก่าเนี่ยนะ ก๋ายเป๋นภัยกับตั๋วเฮา ทั้งๆ ตี้เฮาจ้วยเขาอะ ถ้าเฮาเอาเรื่องไปก็ติดคุกติดตารางอะ เน่าไปละเนี่ย แต่นี่เฮาเอ็นดู กั๋วว่าลูกเต้าเขา ลูกเมียเขา ญาติปี้น้องเขา จะเสียอกเสียใจ๋อะ ก๋ายเป๋นภัยกับตั๋วเฮานะ กับตั๋วเฮา อันเนี้ยป้อหลวงโดนมาแล้ว เพราะฉะนั้นถ้าเฮาวางเฉยแต๊ๆ นะ มันก็บ่ได้นะ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้มันบ่ถูก สิ่งไหนตี้มันบ่ควร ก็ต้องว่าไปต๋ามกฎกฎหมาย บางเตื้อบางทีเฮากึ๊ดเถิงว่ากฎหมายเอาไว้ปู๊น เอาวางไว้หั้น เฮาเอาธรรมะเนี่ย ปี้น้องต้านผู้ฟัง เอาธรรมะ เอาธรรมชาติเนาะ เอาธรรมชาติของชุมชนเนี่ย มาดูแลกั๋น เอาธรรมะไว้ปุ้น เอาเหตุเอาผลมาอู้กั๋น ถ้อยทีถ้อยอาศัย สิ่งตี้อภัยกั๋นได้ก็อภัยไป อันเนี้ยป้อหลวงกึ๊ดอย่างเงี้ย แต่ในตี้สุดตั๋วเองเนี่ย เป๋นภัยกับตั๋วเฮา หลายๆ รูปแบบ ปี้น้องต้านผู้ฟัง คนตี้เฮาจ้วยเหลือไปมันมีความสำนึก ว่า เออ ถ้าเปิ้นเอาเรื่องเอาราวกูก็ติดคุกติดขังไปละ โอ้ ถ้าเปิ้นบ่จ้วยกูก็บ่มีสตางค์เนี่ยฮะ เปิ้นจ้วยเหลือไป โอ้ กลับเป๋นภัยกับตั๋วเฮา ปะตังเหนือเว้นตังใต้ ปะตังใต้เว้นตังเหนือ แถมบ่ปอยังเฮาไปเล่านินทาสะปะสะเปด ก๋ายเป๋นจังเฮาไปเหียอย่างอี้ก็มี อันนี้เป๋นเรื่องจริงนะ ปี้น้องต้านผู้ฟัง เอามาอู้ฟังเนี่ย เพราะฉะนั้นหลักธรรมสี่ข้อนี้ มันเป๋นรากฐานบนกฎของธรรมชาติ เป๋นหลักแห่งความจริงตี้คนมนุษย์เฮาพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นเป๋นหลักแห่งความจริง ความจริงเป๋นสิ่งบ่ต๋าย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่จะเจื้อกำครูบาอาจ๋ารย์ตี้บอกว่า ทำอย่างใดได้อย่างอั้น บาปบุญคุณและโต้ษมันมี ถ้ามันตันหัวเนี่ย ระวังไว้เต๊อะ หลบไปตางใดตึงบ่ป๊น เพราะว่าบาปกรรมเนี่ยมันเกิดขึ้นจากก๋านกระทำของตั๋วเก่า เนี่ยเฮาก็รอผ่อว่าเมื่อใดบาปกรรมจะสนองมัน บ่าลางมอนรกมีละก้า ไอ้ปุ๊ดซีแลนด์ไปถล่มหมดละก้าไอ้เนาะ ก็ฝากไว้ปี้น้องต้านผู้ฟัง หลักธรรมสี่ข้อสี่ประก๋านนี้ คือพรหมวิหารสี่ มีเมตตา กรุณา มุทิตา อุเบกขา ถ้าผู้ใดยึดได้ ถือได้ นำปฏิบัติได้ ก็จะทำหื้อสังคมชุมชนหมู่บ้าน รวมไปถึงครอบครัวของตัวเอง อยู่เย็นเป็นสุข ศรัทธาจาวพุทธเฮาตังหลาย เฮาจะต้องจ้วยกั๋นละ ปี้น้องต้านผู้ฟัง ในยุคโลกาภิวัตน์เนี่ยนะ ในยุควิกฤตตี้เฮาก่ำลังร่วมใจ๋กั๋นต่อต้านไวรัสเพื่อชาติ และเฮาจะต้องหันหน้ามาจ้วยกั๋นลดละเลิก และก็พัฒนาตนเอง เฮาจะต้องมีก๋านพัฒนาตนเอง ปี้น้องต้านผู้ฟัง สำรวจดูตั๋วเก่า ว่าตี้ผ่านมาเฮาได้ทำหยังไปพ่อง วันนี้เฮาได้ทำหยังไปพ่อง โดยเฉพาะเลิกลดละความหันแก่ตั๋ว หื้อนึกเถิงความกตัญญู นึกเถิงผู้ตี้มีคุณ ใผเกยจ้วยเหลือเฮานะ จ้วยเหลือหยังเฮา เฮาก็ควรสนองคุณเปิ้น บ่ใจ้ว่าสนองความบ่ดีหื้อเปิ้นนะ เปิ้นหื้อก๋านจ้วยเหลือเฮา เฮาก็ต้องเคารพยกย่องในความดีงามอันนั้น ลดละเลิกความหันแก่ตั๋ว จะไปหันแก่ตั๋ว จะไปเอาดีใส่ตั๋ว จะไปเอาความบ่ดีหื้อคนอื่น บ่ต้องยกย่องตั๋วเอง ใผทำดีบ่ดี คนตังนอกเปิ้นฮู้เปิ้นหัน แต่เปิ้นบ่ว่า เปิ้นบ่บอก เปิ้นบ่อู้บ่ได้ เฮาต้องมาร่วมกั๋นจ้วยกั๋นสร้างจิตสำนึก หื้อกับตนเอง ปี้น้องต้านผู้ฟัง อันนี้สำคัญนะ ตึงวันตึงวันตี้มันมีปัญหาทะเลาะเบาะแว้ง บ่มีความสมัครสมานสามัคคีกั๋น เพราะว่าคนหลายๆ คนนะ หันแก่ตั๋วเก่า บ่สร้างจิตสำนึกหื้อกับตนเอง จากก๋านได้นั่งอู้กับต้านผู้ฮู้ ต้านกล่าวว่าคนเฮาตังหลายเป๋นส่วนมาก ชอบแสวงหาดิ้นรนแบบทางลัด เป๋นต้นว่าชอบลาภลอย เป๋นลาภตี้ได้มาง่ายๆ เป๋นลาภตี้ได้มาง่ายๆ ได้กิ๋นของเปิ้นบ่ดายบ่ดายนะ ชอบ อันนี้เป๋นนิสัยของคน ปี้น้องต้านผู้ฟัง เป๋นนิสัยของคน แต่ก็บ่ใจ้ทั่วไปนะ มีเป๋นบางคน มีเป๋นบางคน มีทุกบ้าน บ่ต้องออกแฮงไป บ่ต้องเปิ้งพาตนเองนะ กะเดี่ยวเปิ้นตึงมาจ้วย โดยเฉพาะต้านตี้ชอบแสวงหาโจคลาภเนี่ย สิ่งศักดิ์สิทธิ์ปกก๋าน เออ กั๋นใก้จะเถิงเวลาวันตี้ 16 มา ธูปว่า เตียนว่า แป้งว่า ผ้าแพว่า เอาธูปไปจุด เอาเตียนไปต๋าม ฮ้อนแล้วฮ้อนแถม เอา บางตี้บางแห่ง เจ้าตี้อยู่ปอบ่ได้ มันเหม็นธูป เอาเตียนไปต๋าม ก็ฮ้อน แถมปอเอาแป้งไปโมะไปลูบเปิ้นแถม อย่างนี้เป๋นต้น ก๋านนิยมเล่นก๋านพนัน เลยทำหื้อคนเฮาขาดความเพียรพยายาม ปี้น้องต้านผู้ฟัง คนเฮาขาดความเพียรพยายาม บ่แก้ปัญหาด้วยตนเอง บ่แก้ปัญหาด้วยตนเอง แถมประก๋านนึ่ง เมื่อความเจริญเข้ามา เมื่อความเจริญเข้ามา หรือได้สิ่งตี้สมใจ๋แล้วนะ ก็มักชอบสรรหาอะหยังอะหยังเปื้อมาปรนเปรอความสุข ความสนุกสนาน จ๋นหลงลืมตั๋ว ว่าจะต้องพัฒนาตนเองนะ ต้องพัฒนาชีวิต ตั๋วเองจะต้องพัฒนาครอบครัวนะ หรือพัฒนาตนเองและครอบครัว สร้างความเป๋นปึกแผ่น หื้อกับตั๋วเอง หื้อกับครอบครัว หื้อกับลูกกับหลาน เปื้อหื้อเกิดความเจริญงอกงาม รุ่งเรืองก้าวหน้า อันเนี้ยเป๋นสิ่งตี้คนเฮาจะต้องทำเป๋นประก๋านแรก ก็คือก๋านพัฒนาตั๋ว จะไปเมาโลภะ โมหะ ตัณหา ปี้น้องต้านผู้ฟัง คนเฮามีตัณหาเหมือนกั๋นหมด แต่สิ่งตี้เฮาก่ำลังหลง ก่ำลังมัวเมาเนี่ย มันชอบด้วยธรรมก่อ มันดีก่อ มันเหมาะสมก่อ มันต๋ามวัยของเฮาก่อ กำสั่งสอนในตางพระพุทธศาสนา ศาสนาพุทธของเฮาสอนหื้อคนมีน้ำใจ๋ สอนหื้อคนเฮามีเมตต๋า มีกรุณา จ้วยเหลือซึ่งกั๋นและกั๋น จุดเด่นของจาวพุทธเนี่ย ปี้น้องต้านผู้ฟัง ได้แก่ปัญญา และความกรุณา ความฮักความเมตต๋าตี้ไร้ขอบเขตต่อเปื้อนมนุษย์ตวยกั๋น มีความพร้อมตี้จ้วยเหลือหื้อคนอื่นดำรงอยู่ในสังคมได้ บ่ทำหื้อตนเองและคนอื่นเดือดร้อน อันเนี้ยเป๋นหน้าตี้ของจาวพุทธเฮาแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ก็เอามาฝาก ภูมิปัญญาแบบพุทธ คือต้องอาศัยประสบก๋ารณ์ ก๋านสัมผัสก๋านกระทำด้วยตนเอง ด้วยสติปัญญา ปราศจากอคติ อคติก็คือความบ่ดีอะ ตั้งตนอยู่ในศีลธรรมอะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้ยาก ตั้งตนเองอยู่ในศีลธรรมเนี่ย ความผาสุกก็จะเกิดขึ้นกับตนกับตั๋วของทุกๆ ท่าน พระพุทธศาสนาเป๋นตี้ปึ้งทางด้านจิตใจ๋ของศรัทธาจาวพุทธตังหลาย พระพุทธศาสนาเป๋นศูนย์รวมใจ๋ ตี้ทำหื้อคนเฮามีความสมัครสมานสามัคคี ควบคู่กับวัฒนธรรมประเพณีฮีตฮอยตี้บรรพบุรุษเฮาเปิ้นสร้างมา เถิงเฮาเนี่ย ทำหื้อเกิดความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นบ่อเกิดแห่งวัฒนธรรม อารยธรรม และก็กฎเกณฑ์ในสังคมชุมชนหมู่บ้าน และก่อหื้อเกิดขนบธรรมเนียม ประเพณีจารีตฮีตฮอย วัฒนธรรมตี้เฮาว่ากั๋น เพราะฉะนั้นสิ่งตังหลายตี้มันจะเกิดขึ้นได้ เฮาจะต้องมีก๋านพัฒนาตนเอง ปี้น้องต้านผู้ฟัง พัฒนาตั๋วเก่า โดยเฉพาะเฮาเป๋นผู้นำเนี่ย ต้องเน้นในก๋านพัฒนาคุณธรรม สิ่งตี้มันบ่ดีว่าจะไปว่า อันใดตี้เปิ้นเกยจ้วยเหลือเฮาอะ หื้อสำนึกนะ หื้อสำนึกว่า โอ้ ถ้าเปิ้นบ่จ้วยเหลือกูนี่ กูติดคอกไปละ ถ้าเปิ้นแบ่งปั๋นสตุ้งสตางค์หื้อกูยืม หื้อกูใจ๊ กูก็ตึงมีใจ๊ละ หื้อกึ๊ดอย่างอี้ เปิ้นบ่หื้อกูแป๊ข้าวสาร กูก็มีข้าวมาละ หื้อกึ๊ดอย่างอี้ บ่ใจ้ว่าพอได้ไปแล้ว หายหน้าหายต๋าไปเหีย ปะตังใต้เว้นตังเหนือ ปะตังเหนือเว้นตังใต้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เป๋นสถานีของปี้น้องคนฟังทุกต้าน เป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ และก็สถานีวิทยุ CM77 สถานีวิทยุล้านนาเจียงใหม่ตั้งอยู่เลขตี้ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ตี้ปรึกษาผู้ตรวจราชการ ปี้น้องต้านผู้ฟัง สังกัดสำนักงานปลัดสำนักนายกรัฐมนตรี เพราะฉะนั้นหลายเรื่องหลายราว มีคนถามมาว่าทำอะหยังพ่อง ก็เป๋นตี้ปรึกษาเปิ้น เรื่องไหนตี้มันผิดกฎหมาย บ่ถูกต้องต๋ามธรรมนี่เนาะ หรือว่าทำถูกต้อง สร้างปัญหาความเดือดร้อน ถ้าเฮาได้ฮับรายงานก็ต้องแจ้งไป ปี้น้องต้านผู้ฟัง ถ้าใผบ่รายงานเฮาก็อยู่อย่างเงี้ย มันบ่มีใผรายงาน บ่มีใผแจ้งเฮา อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้ มาหื้อกั๋นฟัง มีโทรศัพท์ เดี๋ยวก่อนเน่อ มีโทรศัพท์จากใผบ่ฮู้เน่อนี่นา ฮัลโหล อ้าว ใผหา แม่แดง อ๋อ แม่แดงตะล่อม เออ เขาถามว่าตี้ประเพณีเดือนเก้าเนี่ย ก็ปี้น้องเฮาอยู่ไก๋ เฮาฝากตางค์ไปนี่ได้ก่อ ได้ก่ะ ได้ก่ะแม่ ได้ก่ะ ฝากสตางค์ไป โทรหาเขาเน่อ เจ้า โทรหาเขา เจ้า เนาะ ก็เดี๋ยวผีปู่ย่าจะกองหาล่ะ โอ้ย ต๋อนนี้กูเตื้อมันมา ปี๋นี้บ่าเดี่ยวมันยังมา มันลืมกูละก้า เมินน่ะบ่ได้โทรหา เออ เดี๋ยวนี้ลูกเหมือนไปขายครัวอย่างละ ให้อยู่บ้าน เออ บ้านก็ฟังรายการเนาะ เออ เขาเตื้อบ่ได้ฟัง พวกที่เขาไปขายครัวแล้ว อยู่บ้านเพื่อลูก อยู่บ้านเพื่อชาติเนาะ ไปไหนบ่ได้ เจ้า อยู่บ้านใผบ้านมันเนาะ เขาเอิ้นหากั๋นน่ะ เจ้า บ่าเดี่ยวนี้ไวรัส เอ๊ะ ก็ว่า ฮะ พ่อหลวงมันเปิดโลกเก่าอยู่ก็หาอยู่เนาะ เบอร์นี่แหละ เบอร์เนี้ย แต่ว่าข้อยได้ อ้าว มาจัดรายการ เพราะว่าจั่งไปบำบัดเนาะ รายการจะมีวันเสาร์ 4 โมงเถิง 6 โมง แล้ววันติ๊ดบ่ายโมงเถิงบ่าย 3 วันศุกร์ก็ดึก 4 ทุ่มเถิง 5 ทุ่มปู๊น กักตั๋วอย่างเดียวอะแม่ กักตั๋วเก่านะ เจ้า กักตั๋วเก่า บ่ค่อยสบายก่ะเจ้า เออ อายุมันนักแล้วเนาะ ได้บำบัดก่ะ แม่ก็พักผ่อนนักๆ เนาะ พักผ่อน อายุเหลือน้อยเนาะ เออ อันนี้ก็เฒ่าแล้ว เขาบอกว่าแม่พักให้ก่อนไปเนาะ เออ เปิ้นบ่ว่าเฒ่า เปิ้นว่าผู้สูงวัย เจ้า เปิ้นว่าผู้สูงวัย เจ้า รบกวนกั๋นเนี่ย โทร มันเป๋นหยัง มันออกวิทยุปู๊นเนาะแม่ไหนน่ะ อ๋อ เจ้า เจ้า จะได้ฮู้ว่าเฮาบ้านอยู่ไก๋ เฮาจะยื่นโยงเอาบ้านกา กาว่าฝากสตางค์ ฝากก็ได้ โทรหาเขา โทรหาเขาเอา เจ้า โทรบอก เจ้า บ่รบกวนแล้วเจ้า ครับผม เจ้า นี่ ครับผม เจ้า เจ้า อันนี้แม่แดงตะล่อม แม่แดงตะล่อมนี่จื้อในเฟซของเปิ้นน่ะ เออ บ้านตางเหนือเนี่ย บ้านบ่าควายเหนือ เปิ้นโทรมาหา ว่าเดือน 9 เนี่ย ปกติลูกเต้าเหล่าหลานจะไปปะไปปบกั๋นโลด ปี้น้องต้านผู้ฟัง เปิ้นจะเลี้ยงผี เก๊าผีใผมีตี้ไหนเปิ้นไปหั้น ถ้าใผบ่ไปเนี่ย ผีปู่ย่ามันจะตั๊กนะ โอ้ บ่าเต้านี้กู้ปี๋กู้ปี๋มันมา บ่าเดี่ยวนี้มันลืมกูแล้วนี่ แล้วก็ ก๋านจะอยู่เย็นเป๋นสุขนี่หายาก เฮาบ่เคารพนับถือผีหอผีเฮือนผีปู่ย่าเฮานะ ปี้น้องต้านผู้ฟัง สมัยโบราณเนี่ยเปิ้นมีความเจื้อ ว่าผีปู่ย่าเนี่ยมันจะตวยคุ้มครองฮักษาเฮา บ่ว่าตี้ลับตี้แจ้ง บ่ว่าเฮาจะไปทำธุรกิจก๋านอะหยังก็แล้วแต่เต๊อะ ปี้น้องต้านผู้ฟัง ถ้าเฮาลืมผีหอผีเฮือน ลืมผีบ้านผีจอง ลืมผีขกุลมูลเหง้า ฮี้มาก้าบ่ขึ้น เปิ้นว่านะ เปิ้นว่า สมัยป้อหลวงเป๋นละอ่อนนี่เฮาชอบไปผ่อ เวลาเปิ้นเลี้ยงผีปู่ย่า ผีปู่ย่ามันจะมาเข้าทรงลงโลด เปิ้นบ่ใจ้นับได้นับยากไปเลยนะ ปี้น้องต้านผู้ฟัง คนไหนตี้เป๋นเก๊าผีนี่หมายถึงว่าคนนั้นน่ะ เป๋นตี้ยอมฮับของต้นขกูล เป๋นปี้เก๊าเนาะ สืบทอดแตนกั๋นมา แตนกั๋นมา เป๋นเก๊าของผี ซึ่งคนตังหลายเนี่ย ก็จะต้องปากั๋นไปทุกเดือน 9 เนี่ย ตะกี้อู้เถิงไหนลืมไปละ เมาอู้กับแม่แดงตะล่อม สถานีวิทยุล้านนาเจียงใหม่เนี่ย เถิงเวลาต้นชั่วโมงเปิ้นจะมีข่าว ประมาณ 7 นาทีเน่อ ปี้น้องต้านผู้ฟัง จบข่าวแล้วเฮาก็มาปบปะกั๋นแถม ตางสถานีวิทยุล้านนาเจียงใหม่ และสำหรับแถมสี่ห้าสถานีนั้น บ่มีข่าว ฟังกั๋นไปเรื่อยๆ ก็มีคนส่งไลน์มา ว่า ก็ตี้จะนิมนต์ไปเตสน์ ว่า โอ้ ไปเตสน์ได้อะ เขาจะขว้างว่าอะกะ เฮาบ่ใจ้เป๋นตุ๊เจ้าเลยเนาะ โอ้ ก็เดี๋ยวเป๋นตุ๊เจ้าอีกเนาะ อู้อย่างตุ๊เจ้า อี้บวชเถอะบ่ว่าเจ้าจะเป๋นเจ้าภาพหื้ออีกเนาะ อันว่าเจ้าภาพ เจ้าภาพนี่มีสามสี่คนอยู่นะ ปี้น้องต้านผู้ฟัง ถ้ามันครบโหล ถ้ามันมีคนมาขอว่าป้อหลวงไปบวชเถอะเต๊อะปะ ผมข้าเจ้าก็ ผมก็จะเป๋นเจ้าภาพ มันครบโหลนี่บวชอะ บวชแต๊เน่อ อุปสมบท เออ แล้วก็มีคนโทรมาแซวว่าบวชบ่จะเป๋นเจ้าภาพ บ่าเดี่ยวนี้ก่ำลังมีสามสี่คนอยู่ เอามันครบโหลก่อน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังสาระสปะ โดยเกล้ากับผมป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ ปี้น้องต้านผู้ฟังก็มาปบปะ ปี้น้องต้านผู้ฟัง ห้าสถานี วันเสาร์ แล้วก็วันอาทิตย์ ก็มาปบปะกั๋นตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน บ่ายโมงเถิงบ่าย 3 แล้วก็คืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม แต่ว่าช่วงมา 2-3 อาทิตย์เนี่ย บ่ได้ปบปะปี้น้องต้านผู้ฟัง ปี้น้อง เนื่องจากว่าได้กิ๋นยา ปี้น้องต้านผู้ฟัง เฮาบ่กิ๋นก็บ่ได้ เปิ้นสั่งหื้อกิ๋น กิ๋นแล้วมันเถิงขั้นหลับละ สัก 2 ทุ่มนี่มันเถิงอยู่บ่ได้ละ หลับ ก็บ่ได้มาจัดรายก๋านในภาคก๋างคืน 4 ทุ่มเถิง 5 ทุ่ม มันหลับแล้วเนาะ เพราะเฮากิ๋นยา สัก 2 ทุ่มปาย 3 ทุ่มมันหลับแล้ว ก็ต้องขอสุมาอภัยตวย แล้วก็เสาร์อาทิตย์นี่พยายามมา ปี้น้องต้านผู้ฟัง พยายามมา พยายามเว้น บ่หื้อมีภารกิจหยัง ช่วงนี้ก็จะหื้อปี้น้องต้านผู้ฟังฟังข่าวเศรษฐกิจพอเพียง แล้วก็พระคุณแม่เนาะ พระคุณแม่นี่สดๆ เลยนะ มีคนแซวมาว่ามันจ๊อยบ่ได้ละโล บ่าเดี่ยวอะ มีก้าอู้หยังสะปะไปเลย อู้ตวยใค่หัวคนเดียว นี่เนาะ ใจ้มีคนฟังอยู่วะ มาฟังเศรษฐกิจพอเพียงของแม่จันรักษัตริย์ก่อนเนาะ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก่ายเก๊าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋าพระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากต๊อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั้น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายนั้น ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเขือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง กิ๋นเฮาบ่นัก อย่าฟักหลายเคียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า มอกอยู่ได้ก๊า มอกอยู่ได้ อันนี้ก็เป๋นกำค่าวของแม่วิจันทร์ ลักษัตริย์ แม่ต๋าใน ปงดอน แจ้ห่ม จังหวัดลำปาง ปี้น้องต้านผู้ฟังก็ไปตี้ไหนก็เอาไปจ้อยเปิ้นฟัง แล้วก็แถมฉบับนึ่ง อันนี้เป๋นของแม่อุ๊ย ศรีแก้ว ศรีลิน เมินละบ่ได้ปะอี่แม่ ปี๋ใหม่ก็บ่ได้ไปหา เพราะว่าโควิด โควิดนี่นี่ อยู่บ้านใผบ้านมัน บางคนก็เอิ้นมา เอิ้นมาว่า อยู่บ้านใผบ้านมันเนาะ อี่โล ก็จ๋ำเป๋นนะเนาะ ก็มาฟังของแม่อุ๊ย ศรีแก้ว ศรีลิน บุตราเหย ดูราลูกรัก มาตุ้มขว้างสัตย์ป้อแม่ปิตา มาสัวตุ้มลาป้อแม่สองเฒ่า ป้อบ่อินดูต๋ากาลูกเต้า บ่กึ๊ดหาบุญคุณแม่เลี้ยง เกิดมาเป๋นคนก๋ายเป๋นมอดเมียง มาจะตอบต้ามึงกู เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นศัตรู เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกา ป้อแม่สั่งสอน จ้องห้องสวกกา จากกำมายืนยก กั๋นสู่เจ็บเป๋น สู่จักฮู้ตุ๊กข์ สู่จักหวั่นไหวหากุณ ลูกเพศลูกยักษ์ เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณแม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุ้มละไว้ บ่ปิ๊กปอกหน้ามาใจ๋ ได้ผัวร่วมฮัก เมียแป๋งเตียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า บุญป้อแม่ตั๋วเหนือหัวตังเก๊า เน่อตั๋วญิงเฮาลูกฮัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแป๋งเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายหนักข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋ เยียะก๋านตึงเฒ่า ปอหิวแฮงรวยอ่อนนัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เหย บ่มีใผเฝ้า มาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ นั่งสิต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบาน พลอยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถ่อยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจั๊นฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายหญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องเนา จักว่าไปนักปัญญาบ่มี ขอสวัสดี จบเหียเต้าอี้ มันจบตะเอี้ยเน่อ ปี้น้องต้านผู้ฟัง ตี้จริงมันมีค่าวจัดนักของแม่อุ๊ยศรีแก้วศรีลินนะ ค่าวจ๊อย แต่ละอ่อนมันฟังบ่ฮู้เรื่อง ก็เลยบ่ได้จ๊อย เอา ส่วนใหญ่จะเอามาอู้ แล้วบ่ได้เอาค่าวต่างๆ นะ มาอ่านหื้อฟัง บ่ได้เอามาอ่านหื้อฟัง ค่าวจ๊อยนี่ก็บ่ล้ำได้เอามาจ๊อย เฮาจ๊อยไปเฮาจังเขาไห้นะ เบื่อขนาดอะ จ๊อยไปจ๊อยไป ฟังอยู่นี่มาไห้เนี่ย ไห้หน้าวิทยุของเฮาหัน เฮาก็บ่ม่วนใจ๋เนาะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ หรือว่าสาระธรรมกำเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งปี้น้องต้านผู้ฟังสามารถฮับฟังได้ทั่วประเทศ แล้วก็ฮับฟังได้ทั่วโลก ปี้น้องต้านฟังอยู่ตี้ไหนก็ฟังได้หมด ปี้น้องต่างประเทศตี้เป๋นคนไทยเฮาก็ฟังได้ ฝรั่งก็ฟังได้ ฝรั่งอู้ไทยเฮาก็มีนะ ปี้น้องต้านผู้ฟัง อู้เมืองก็นัก คล่องเลยเฮาก่อน ก็ติดต๋ามฮับฟังได้ทั่วประเทศ บ่ว่าจะตางวิทยุ ตางเฟซ ตางไลน์ ฟังรายก๋านย้อนหลังก็ได้ ปี้น้องต้านผู้ฟัง ก็ฟังได้ตลอด บ่ต้องเสี้ยงตังค์สักบาท และก็สถานีวิทยุล้านนาเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อโอกาส หื้ออนุญาต หื้อรายก๋าน 2 ชั่วโมงนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็สถานีวิทยุ FM 92.25 คลื่นพัฒนาคุณภาพชีวิตวัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานี สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอเมือง อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ห้าสถานี พี่น้องต้านผู้ฟังก็ติดต๋ามได้ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง และทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ทุกวันศุกร์ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่ม หลายคนรอฟังบ่ได้หลับไปละ หลับ เฮาก็เลยออกอากาศ อู้สาระธรรมกำเก่าหื้อผีเฮือนฟัง ตะกี้อู้เถิงผีปู่ย่า อี่แม่เปิ้นว่าเฮาฝากไปได้ก็หายเนาะ โอนเงินเข้าธนาคารบ่ได้เนาะแม่เนาะ เพราะผีปู่ย่าเปิ้นบ่ฮู้นะ เปิ้นบ่ใจ้ฮู้จักธนาคารหรอก เอาฝากไปก็ยังบ่แน่ใจ๋ จะต้องโทรไปบอกหื้อเขาว่าข้าเจ้าบ่ได้ไปเน่อ ปี๋นี้โควิดน่ะ มันไก๋ล้ำไป อ้อ ขอฝากสตางค์อะ หื้อป้อแก้วป้อคำกาตี้เคารพนับถือกั๋นน่ะ ออกแตนกูก่อนก็ได้ เออ หรือว่าส่งไปหื้อเนาะ แล้วก็ไปบอกหื้อผีปู่ย่ากำเน่อ ว่ากูบ่ได้มา โลกมนุษย์มันเดือดร้อนกับเรื่องโควิด โควิดเนี่ย เปิ้นหื้อกักตั๋ววะ บ่หื้อไปหั้นไปนี่ ผีปู่ย่าใค่ได้ปั๋นปอนหื้อ เออ มันบ่ได้มา มันมีข้อจ๋ำกัดกับระเบียบกฎหมายของบ้านเมือง เปิ้นมีข้อบังคับ บ่หื้อออกบ้านออกจองไปไหน หื้อฮักษาตั๋วเก่า กักตั๋วเพื่อชาติอี้เนาะ เออ ไวรัสโควิดรอบสามเนี่ยมันนักหนาปาป้านไปป้อม เดี๋ยวนี้ของอินเดียมาละอะ มาแถมหื้อละ ของอินเดีย แล้วไปปอตะคืนเนี่ย ปี้น้องต้านผู้ฟังได้มีโอกาสอ่านในเฟซในไลน์ มันจะแต๊บ่แต๊ หัวกามาอู้จะเนี่ย ในอิสราเอล ในประเทศเปิ้น ปะยุง ยุง ปี้น้องต้านผู้ฟัง ยุงสะปะว่ายุงเนี่ยเป๋นไวรัสว่ะ ป้อเต้า เฮากั๋วเหง้ากั๋วมันมาบ้านเฮาเนาะ ตางบ้านเฮายุงสำนักอย่าง ยุงตี้เป๋นไวรัสนี่มันร้ายแรงกว่ายุงลายว่ะเขาว่า ในข่าวนะ เพราะเวลามันขบใผ มันดูดกิ๋นเลือดใผ มันทำหื้อคนนั้นน่ะเมื่อยไข้เถิงต๋ายเลยนะ ปี้น้องต้านผู้ฟัง ไข้เลือดออกนี่ยังฮักษาได้นะ ถ้าไวรัสเนี่ยเถิงต๋ายเลย เพราะฉะนั้นก็ต้องพยายามเน่อ ปี้น้องต้านผู้ฟัง ยิ่งเฮาเป๋นคนสูงวัย เป๋นคนสูงอายุเนี่ย ก็ไปลงเส้น ฉีดวัคซีนเหีย ถามหมอหื้อดีๆ ก่อน ว่าอี่แม่จั้งเมาหัวนะ อี่แม่จั้งใจ๋สั่นนะ อี่แม่จั้งกัดหลังนะอะ อี่ป้อนี่ก็จั้งเจ็บหัวเข่านะ จั้งใจ๋บ่ดี เนี่ย เป๋นเตื้อเป๋นเตื้อนะ เนาะ ฉีดได้ว่าหาหมอ อู้เปิ้นฟังเหียก่อนเน่อ ว่าอาก๋านในสุขภาพร่างก๋ายเฮาเป๋นจาใด อู้หมอฟังหื้อละเอียด บ่ต้องกั๋วหมอ ถ้าหมอเปิ้นหันว่า โอ้ อี่แม่อี่ป้อนี่ฉีดบ่ได้เตื้อ รอก่อนหน่อย ก็ต้องรอนะ ถ้าเปิ้นว่าฉีดได้ก็คงบ่เป๋นหยังอะ คงบ่เป๋นหยัง มันอยู่ตี้สุขภาพร่างก๋ายของเฮาตวยเนาะ ผีปู่ย่าต้องคุ้มครองฮักษา ปี้น้องต้านผู้ฟัง ปี้น้องล้านนาเฮาเนี่ยจะนับถือผีนะ ผีปู่ย่า ผีบ้าน ผีจอง ผีหอ ผีเฮือนเนี่ยต้องคุ้มครองฮักษาเฮาหื้อรอดป๊นจากวิกฤตโรคร้ายนี้ไปได้นะ เฮามีพระพุทธศาสนา มีข่วงแก้วตังสามประก๋าน มีพระรัตนตรัยเนาะ ในโลกภายนอกก็มีพระสยามเทวาธิราช ตี้ปกป้องฮักษา สิ่งบ่ดีสิ่งเลวร้ายตังหลายมันจะต้องแคล้วคลาด อุปัทวะกังวลตังหลายจะต้องหายไป ปี้น้องต้านผู้ฟังนะ ความสุขก๋ายสุขใจ๋จะเข้ามาแตนตี้ ความสุขสบายจะเกิดขึ้นกับทุกคน แต่เฮาต้องฮู้จักฮักษาตั๋วเก่า กิ๋นหื้อจ้างกิ๋น กิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น หื้อนึกไปเต๊อะ นึกไป อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังตี้บ่ใค่หลับเตื้อ ก็ฟังรายก๋านป้อหลวงก่อน ฟังหลับเตื้อ ป้ออุ๊ยแม่อุ๊ยมันย่ามหลับมะแลงน่ะ 4 โมงป๋าย 5 โมงนี่ฮิจะหลับละ หลายคนก็เยียะกิ๋น เอาวิทยุไปเยียะตวย ต๋ำน้ำพริกพิง พริกคั่วพริก กลิ่นมันเข้าวิทยุ เข้าหูดังป้อหลวงไปเนาะ จะไปติ้ววิทยุเข้าห้องน้ำ ปวดหัวนะ เจ็บหัวบ่หาย แล้วก็สำหรับปี้น้องต้านผู้ฟังตี้โทรแซวมา ส่งไลน์แซวมาเนาะ จะบวชก็ว่าบ่บวช ไปบวชได้อย่างใด บ่าเดี่ยวนี้มีเจ้าภาพสี่คนอยู่ ถ้ามันครบโหล มีเจ้าภาพโหลนะ จะไปบวชหื้อผ่อ แล้วก็จะพยายามเอาจ๊อยมาจ๊อยหื้อฟัง ปี้น้องต้านผู้ฟัง เพราะเขาแซวมาว่ามันจ๊อยบ่ได้ละโล บ่าเดี่ยว มีก้าอู้อะหยังอู้ปี๋เบา อู้คนเดียว ใผบ่ใจ้ฟัง อี้เนาะ อดบ่ได้เลย จ๊อยหื้อฟังแหมกำ อ้าว กำบ่าเก่าวันนี้ ก้าขี้ข้าง นั่งขี้ควาย บ่กอกยายหัว ก้าขี้ข้าง นั่งขี้ควาย บ่กอกยายหัว มีความหมายว่าคนตี้ทำอะหยังบ่จริงจังเนี่ย ปี้น้องต้านผู้ฟัง มันมีก้ากำอู้เนาะ อู้ดีแต๊ๆ แต่เยียะบ่ได้ อะหยังอะหยังมันฮู้หมด ฮู้หมดกู้อย่างอะ แต่มันบ่ทำอะ ปี้น้องต้านผู้ฟัง มันฮู้หมด ฮู้กู้อย่างอะ อันนั้นมันก็ฮู้ อันนี้มันก็ฮู้ แต่มันบ่เยียะ คนอย่างเอี้ย เปิ้นฮ้องว่าใจ๊บ่ได้ คบก็บ่ได้ตวย ถ้าใผขืนไปคบก๊าสมาคมกับมันนะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่า โอ้ บ่ลุกละเสา เนี่ย บ่ลุกละ ขอขอบคุณทุกเสียงทุกสายเน่อ ขอขอบคุณปี้น้องต้านผู้ฟัง โดยเฉพาะตางเฟซเนาะ ละป้อหลวงซ้ำเป๋นคนสมัยบ่าเก่า ไหลมาหาเฟซ บ่ใค่เป๋น บ่ใค่เก่ง แต่มันออกมาโชว์ในจอเนี่ย ขอขอบคุณเน่อ ตี้ติดต๋ามฮับฟังรายก๋านเป๋นกู้เป๋นเกมกั๋นเนาะ เป๋นกู้เป๋นเกมในยามวิกฤตโควิด บ้านเฮาเมืองเฮา ปี้น้องต้านผู้ฟัง โดยเฉพาะจาวเหนือล้านนาเฮา มีครูบาเจ้าศรีวิชัยเนี่ย ครูบาเจ้า ด้วยบารมีแห่งบุญ บารมีแห่งความดี บารมีตี้เปิ้นได้บำเพ็ญปฏิบัติ เลยมีกำไหว้บารมีเก้าจั๊นน่ะ ปี้น้องต้านผู้ฟัง เอาไหว้เต๊อะ มันมีในหนังสือน่ะ เปิ้นจะว่า สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ สาธุ พระบารมีวัตถะแวดล้อม วิริยะบารมีบังหอกดาบ เมตตาบารมีผ้าแป้ตังปืน ตานะบารมีเป๋นผืนต่อตั้ง อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดีเป๋นได้ ขันติบารมีก๋ายเกิดได้เป๋นหอกดาบบังหน้าไม้ และปืนไฟ อธิฐานะบารมี ฟันฝ่าไปตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางภัยเภท ตุ๊กทวีปภพทิพย์หายโหน นางธรณีอัศจรรย์ สมิงฟันอยู่กว้างๆ น้ำนาตีนองกว้าง แตกตี๋ฟองคะนองขนอก ก๋ายเป๋นข้าวตอกดอกไม้ ปู๋จาพระสถาแก่นไท้ สัทธังพระปุทธังทันเลย จุ่งมาผายโผดอนุญาตโต้ษ โผดข้าเจ้าตังหลายแต๊ดีหลี นางธรณีออกมารีดผมอยู่ตี้ธาตุจ๊าง ฮ้ายไข้ขจังทรัพย์สิน ป๊นน้ำนาตีลงพัดผาย ขอพานหักตบต๋าย ต๊าวพญามารเอาอ่าวปูนกั๋ว กับย่อมือขึ้นเหนือหัวทูลใส่เจ้า ทูลใส่เกล้า ข้าเจ้าตังหลายจื้อว่าเป๋นลูกศิษย์ของพระพุทธเจ้าต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจุ่งจักตั้งพระปัญญาบารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตังไว้ตังหัวแผวตี๋นก็ได้เก้าจั๊น ตังไว้ตังตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาแม่นลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็มีอันจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้สาว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง อัสสะอัพ แม่ธรณีผู้อยู่เหนือน้ำผู้ก้ำแผ่นดินกั้น ข้าเจ้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณลม คุณน้ำ คุณไฟ คุณนางธาราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณนางแม่ธรณีเจ้าก็ดี ขอจุ่งจักมาฮักษาก้ำหน้าก้ำหลังก้ำต๋นตั๋วแห่งผู้ข้าทุกวันทุกคืนจิ่มเต๊อะ กราบลงสามรอบ กราบลงสามเตื้อ กราบหัวนอนเอานะ หรือว่าบ้านมีห้องพระก็กราบลงหน้าพระหั้นสามรอบ นอนเต๊อะปี้น้องต้านผู้ฟัง อันฮ้ายอันขาดตึงมาใก้มาก๋าย ตึงบ่ฝันฮ้าย ลองผ่อเน่อ ลองผ่อเต๊อะ ตี้อู้ไปนี่ป้อหลวงลองมาแล้ว ลองมาแล้ว อ้าว มาว่ากั๋นเถิงกำบ่าเก่า กั๋นน้ำบ่หนา ปู๋ป๋าบ่ค่อน กิ๋นแก๋งบอน มันจั้งคันลิ้น กั้นน้ำบ่หนา ปู๋ป๋าบ่ค่อน กิ๋นแก๋งบอน มันจั้งคันลิ้น อันนี้ก็มีความหมายว่า ถ้าหากว่าน้ำบ่ลึกเนี่ย ปี้น้องต้านผู้ฟัง ปู๋ป๋าบ่อยู่ ปู๋ป๋าบ่อยู่ กั้นน้ำบ่ลึกนะ ปู๋ป๋าบ่อยู่นะ กิ๋นแก๋งบอนมันจั้งคันลิ้น เปรียบเหมือนคนเฮาตี้มีฐานะบ่ปอใค่ดี หรือเป๋นคนตี้บ่สร้างคุณงามความดี เป๋นคนตี้บ่ทำประโยชน์หื้อกับสังคมชุมชน ชอบเอารัดเอาเปรียบเปิ้น คนประเภทนี้ย่อมบ่มีใผปึ้งพาอาศัย เพราะอะหยัง เพราะว่ามันเปิ้งบ่ได้ ก็มันเป๋นคนตี้เอาเปรียบเปิ้นอะ เนี่ย บ่สนใจ๋สักอย่างเนี่ย มีก็จะเอาเปรียบเปิ้นอย่างเดียว เนี่ย หยังมันก็ต้องเอาดีเหลือเปิ้นหมดเนี่ย บ่ทำตั๋วหื้อเป๋นประโยชน์ต่อใผสักคนอะ เพราะมันเป๋นคนหันแก่ตั๋ว คนอย่างเนี้ย เปิ้นว่าใผบ่ได้เปิ้ง เพราะหยัง เพราะมันเปิ้งบ่ได้ มันเปิ้งบ่ได้ กิ๋นแก๋งบอนมันจั้งคันลิ้น ก็มีความหมายว่า กิ๋นบ่เลือกหน้า หันอะหยังก๋ายมามันก็กิ๋น กิ๋นหมด กิ๋นบ่เลือกหน้า กิ๋นบ่เผื่อใผ หันแต่กิ๋น กันว่ามันได้กิ๋นแล้ว ปี้น้องต้านผู้ฟัง มันตึงบ่ผ่อหน้าใผกำละ เนี่ย ถ้ามันได้กิ๋นแล้ว มันตึงบ่ผ่อหน้าใผละ เนี่ย คนประเภทอย่างเนี้ย ใผก็บ่คบ เพราะมันกิ๋นก้าของเปิ้นนะ กิ๋นบ่เลือก ถ้ามันได้กิ๋นนะ มันตึงบ่ผ่อหน้าใผสักคนนะ ขอมันได้กิ๋นเต๊อะ เก็บยัดกระเป๋าพ่อง อะหยังพ่อง กั๋วเปิ้นฮู้ ใผบ่ได้เปิ้งคนอย่างเนี้ย ในตี้สุดใผก็บ่คบมัน เพราะบ่ได้เปิ้งมัน เหมือนกับกิ๋นของเปิ้นไว้ของตั๋วนะ กำบ่าเก่าแถมกำนึ่ง กิ๋นข้าวงายแล้วนอน กิ๋นข้าวตอนแล้วก็เอี่ยว เอี่ยวแล้วก็ปิ๊กมากิ๋นแก๋งถ้วยเก่า อันนี้มีความหมายว่า คนบ่มีกำกึ๊ด บ่กึ๊ดจะเยียะจะทำอะหยัง ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย กิ๋นกิ๋นอยู่อยู่ บ่นึกเถิงวันพูก บ่นึกเถิงวันฮือ บ่นึกเถิงลูก บ่นึกเถิงเต้า บ่นึกเถิงคนนั้นคนนี้ เกิดเป๋นคนกับเปิ้นเสียเปล่า อยู่รอวันต๋าย บ่มุ่งหาความเจริญ บ่กึ๊ดหาความเจริญก้าวหน้า วันพูกกูจะหยังมากิ๋น วันฮือกูจะหยังมากิ๋น ลูกเต้ากูจะกิ๋นหยัง บ่กึ๊ดเถิงใผสักคน เปิ้นฮ้องว่ากิ๋นข้าวงายแล้วนอน กิ๋นข้าวตอนแล้วเอี่ยว เอี่ยวแล้วก็ปิ๊กมากิ๋นแก๋งถ้วยเก่า กำบ่าเก่าแถมกำนึ่ง กิ๋นเมื่อยามฮ้อน ฟ้อนเมื่อยามเมา กิ๋นเมื่อยามฮ้อน ฟ้อนเมื่อยามเมา อันนี้มีความหมายว่ากิ๋นอาหารขณะตี้ยังฮ้อนนะ ฟ้อนขณะตี้มึนเมา เปิ้นกล่าวไว้ว่าเป๋นคนตี้ฮู้จักกาลเทศะนะ เป๋นคนตี้ฮู้จักกาลเทศะ เวลาจะกิ๋น มากิ๋นเมื่อยามมันฮ้อน ใจ๊จ๊อนก๋าง จ๊อนใผจ๊อนมัน ของกิ๋นอย่างจิ๊นสุกๆ ดิบๆ เนี่ยบ่ดี ปี้น้องต้านฟัง แก๋งเย็นล้ำก็บ่ดีนะ แต่มันมีเชื้อ เชื้อโรค เชื้อราหยังสะปะ ถ้ามันฮ้อนนี่เชื้อโรคบ่มี ถ้าจะฟ้อนก็ฟ้อนยามตี้เปิ้นแห่แถนแตนแต๊ปู้นเนี่ย อยู่ๆ มันลุกขึ้นฟ้อนไปว่ามันเป๋นบ้าเนี่ย โอ้ มันไท้เป๋นบ้าละ อยู่บ่ได้ บ่ได้ ลุกฟ้อนมึงว่า เปิ้นฮ้องว่าคนตี้ฮู้จักกาลเทศะ แถมกำกำนึ่งนี่ กิ๋นแล้วลืมอยาก ปากแล้วลืมกำ เมื่อได้กิ๋นแล้วก็ลืมความอดอยาก กันได้ลั่นวาจ๋าหยังออกไปก็ลืมกำอู้ตั๋วเก่า นะ อันเนี้ยเปิ้นฮ้องว่า กิ๋นแล้วลืมอยาก ปากแล้วลืมกำ เมื่อได้กิ๋นแล้วก็ลืมความอดอยาก ได้ลั่นวาจาอู้หยังออกไปก็ลืมกำอู้ตั๋วเก่า อันนี้มีความหมายเน่อ ปี้น้องต้านผู้ฟัง กิ๋นแล้วลืมอยาก ปากแล้วลืมกำเนี่ย กิ๋นแล้วลืมอยากหมายถึงว่า โอ้ ยามเมื่อเฮาตุ๊กข์เฮายาก กั้นๆ อยากๆ เนี่ย ใผตี้เกยได้อุดหนุน เกยได้จ้วยเหลือหยังเฮา ได้หื้อได้ปั๋นหยังเฮา บ่ดีลืม วันนี้เฮาร่ำเฮารวยละ เฮามีแก้วแหวนเงินคำเต๋มหูเตียว มีรถเป๋น 10 คัน มันก็บ่ได้ลืมความเก่าความหลัง ปี้น้องต้านผู้ฟัง กึ๊ดฮอดยามเฮามีนะ บ่ได้ลืมกำเก่า ใผตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลือเฮาเนี่ย พอเฮาได้เป๋นดีมีห้างแล้วก็หมั่นไปหาเปิ้น มีหยังก็แบ่งปั๋นหื้อเปิ้นไป เพราะเมื่อก่อนเปิ้นเกยหื้อเกยปั๋นเฮา อันใดตี้เฮาอู้ไว้ก็บ่ดีลืม ปี้น้องต้านผู้ฟัง บ่ดีลืม ก็ไปต๋ามตี้เฮาอู้ อู้หยังไว้ก็หื้อจ๋ำ แล้วก็หื้อไปหาเปิ้นต๋ามตี้เฮาได้อู้ไว้นะ เมื่อเฮาเป๋นดีมีกิ๋นก็บ่ดีลืมความตุ๊กข์ความยาก เนี่ย ถ้าเฮาสำนึกอย่างอี้ได้เนี่ย ปี้น้องต้านผู้ฟัง ก็จะสามารถสร้างฐานะตั๋วเก่าหื้อเป๋นปึกแผ่นได้ คนลืมคนเนี่ยบ่ดีเน่อ ปี้น้องต้านผู้ฟัง บ่ดีแต๊ บ่ดีว่า จ๋ำไว้เต๊อะ จะเอาค่าวก้อมมาบทนึ่ง มาจ๊อยหื้อฟังเน่อ ปี้น้องต้านผู้ฟัง ใผบ่จะฟังบ่ฟังก็ตึงจะจ๊อย เพราะมันเหลือเวลาน่ะ มันเกิ่งชั่วโมงก่อน มันเป๋นค่าวก้อมตี้มีความหมาย เปิ้นฮ้องว่าพญาพรหมโวหารนะ มันมีความหมายนะ ปี้น้องต้านผู้ฟัง จ๊อยบทเนี้ย หิ่งห้อยตั๋วน้อยถามเอียงพระจันทร์ อันใสส่องงามลอยอยู่บนเมฆฟ้า ฝูงหมู่รุกขาเตปาลูกหล้า บ่เต้าอินตาอยู่ฟ้า แม่น้ำแสนสายจักมาแข่งต้า สมุทรใหญ่กว้างคงคา จาติว่านกน้อยแขกเต้าแล้วกา อย่ามาถามลองกาลวิแก้ว นึ่งราชสีห์ อันนึ่งเสือแผ้ว จักมาถามลองต่อจัก ฤกษ์ดาวตังหลายหากมีมากนัก หลายโกฏิตื้อแสนปัน ก็ยังเล็กน้อยกว่าแสงพระจันทร์ ก็หันดวงเดียวเตียวอยู่ในโลกลา จ๊อยเนี่ยมันมีความหมาย ความหมายจาใดก็คือหิ่งห้อยตั๋วน้อย ไปต้าดวงจันทร์นะ ปี้น้องต้านผู้ฟัง ต้าดวงจันทร์ ว่าแล้วมาผ่อใผ เวลาหิ่งห้อยเปล่งแสงอะ กับแสงดวงจันทร์อะ ใผจะแจ้งกว่ากั๋นอี้หนู ต้ากั๋น แล้วมีคนตี้บ่ฮู้จักดวงจันทร์ก็มีเน่อ มีสหายสองคน เมินแล้วบ่ได้ปะกั๋น มีอยู่วันนึ่ง มาปะกั๋น ปะกั๋นนั่งกิ๋นเหล้า เหล้าดองนะ เหล้าเข้าสะโล กิ๋นไปกิ๋นไปม่วนไป อู้กั๋นไปก็ม่วนไปม่วนไป ลืมเมื่อวันเมื่อคืน ปี้น้องต้านผู้ฟัง กิ๋นไปกิ๋นไป ปะโต้เดิ็กเดิ่งเกิ่งคืน เดือนผ่อออกเกิ่งฟ้าละ เปื้อนมันถาม โอ้ เฮามาปะกั๋นกิ๋นเหล้าเสี้ยงเป๋นสองสามองค์แล้วสหาย ดู เอาหั้นเนาะ ปอขึ้นเกิ่งฟ้าปู้นละ อะหยังเสี้ยวอี้เนาะ ก็เสี้ยวว่าอะหยังอะ ก็นะ เฮาบ่ฮู้ เพราะเฮาบ่ใจ้คนบ้านนี้เนาะ ดู กิ๋นเหล้าตั้งแต่เมื่อเจ๊า มาจ๋นเถิงเมื่อค่ำ ไปจ๋นเถิงเมื่อคืน ไปจ๋นเถิงเกิ่งคืน เดือนปอขึ้นเกิ่งฟ้า เถียงกั๋นอยู่หั้นน่ะ เฮาบ่ฮู้จัก เฮาบ่ใจ้คนบ้านนี้ แม่น้ำแสนสายจักมาแข่งต้า สมุทรใหญ่กว้างคงคา แม่น้ำร้อยแม่ ปี้น้องต้านผู้ฟัง ตี้มันไหลไปต๋ามบ้านเฮาเนี่ย บ่เต้าน้ำทะเล ทะเลมันนักเนาะ นกตั๋วน้อยอย่างนกขมิ้นเนี่ย จะไปแข่งไปต้าแหลวเนี่ย ก็โดนมันย่วมไปกิ๋นเนี่ยกะ นะ แล้วราชสีห์กับเสือแผ้วก็มาต้ากั๋นนะ มาต้าแข่งกั๋น เหมือนนิทานหลอกเด็กอะ ตี้กระต่ายกับหอยต้ากั๋นน่ะ กระต่ายก็ต้าหอย ว่าเฮาแข่งใผล่นเว้ย ไปเถิงต้าน้ำปู๊นก่อน หอยก็ว่า โอ้ วันนี้เฮาบ่ต้าเตื้อ เอาอี้ก็แล้วกั๋น แถม 2 วันเฮาก็มาปะกั๋นตี้เนี่ย แล้วเฮาก็มาแข่งกั๋น อีโล หอยมันก็นัดพวกมันน่ะ ไปอยู่เหตุตี้นึ่ง อยู่ตี้ต้าน้ำ ตั๋วมันก็อยู่ตี้หั้นน่ะ ตวยกระต่าย อ่ะ หลับต๋าเน่อ แล้วก็นับนึ่งเถิงสามเนาะ นับนึ่งเถิงสาม หอยอยู่ตี้เก่าหั้นน่ะ แล้วมาหื้อเปื้อนมันอยู่ตี้ต้าน้ำ เฮือกระต่ายไป เปื้อนหอยอยู่ตี้ต้าน้ำปู๊นน่ะ เฮาไม่นี่ละโลเปื้อน กระต่ายก้านหอย จาติว่าน้ำบ่ลังเขียมป๋า จาติว่านาบ่หล่อนเขียมข้าว อันนี้มีความหมายว่าธรรมดาว่าน้ำ ปี้น้องต้านผู้ฟัง ยังบ่ขาดป๋า น้ำไหนก็จ้างเน่อ มันตึงบ่ขาดป๋านะ ธรรมดานาเนี่ย มันตึงบ่ขาดข้าว ถ้าหากว่าคนเฮาฮู้จักทำมาหากิ๋น ตึงบ่อดต๋าย นี่ครูบาอาจ๋ารย์เปิ้นว่านะ ตึงบ่อดต๋าย ถ้าเฮาฮู้จักทำมาหากิ๋นน่ะ บางผู้บางต้านบอกว่า สวรรค์อยู่ในอก นรกอยู่ในใจ๋ หม้อไฟอยู่ตี้ปาก ความตุ๊กข์ยากอยู่ตี้ตี๋นกับมือ นี่เนาะ อันเนี้ยความจริงปี้น้องต้านผู้ฟัง ความสุขความตุ๊กข์เกิดจากใจ๋ จะฮ้ายจะดีเพราะกำอู้ คนเฮาถ้ามีความขยันหมั่นเพียร ก็จะปบปะแต่ความสบายนะ ถ้าเฮามีความขยันหมั่นเพียรน่ะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นคนขี้คร้านนี่ บ่เอาไหนนี่ บ่ได้กิ๋นหยังละ ความเจริญก็บ่มี ขณะนี้ป้อหลวงก็บ่ได้ไปดำเนินรายก๋านตี้ห้องส่ง นั่งอู้อยู่ตี้บ้านนี่ ปี้น้องต้านผู้ฟัง ก็ปรากฏว่าตี้บ้านป้อหลวงนี่ฟ้าฮ้องแล้วนะ ได้ยินเสียงฟ้าฮ้องมาสองกำแล้วกะลึ่ง กะลึ่ง แต่มันจั่งฮ้องบ่ดายเนาะ ตั้งแต่ก็มืดมาบ่ดาย จุเฮาใจ๋ดีว่าวันนี้ฝนถ้าจะตก มันฮ้อนแต๊ฮ้อนว่า ขอมันตกสักกำเต๊อะเนาะ มืดมาบ่ดาย จุเฮาใจ๋ดี กำเดียวหายแซบไปตางอื่นละ แล้วมันอย่างใดปี้น้องต้านผู้ฟัง มันเหมือนกับกำคนแต่ก่อนว่าฝนตกบ่ทั่วฟ้า บางทีอย่างบ้านป้อหลวงนี่ตก ตางเหนือนี่บ่ตก บางทีตางเหนือบ้านป้อหลวงนี่ตก แล้วบ้านป้อหลวงนี่บ่ตก แหะ มันเนี่ย ไปคนละตี้ละตาง เปิ้นฮ้องฝนตกบ่ทั่วฟ้า กำเดียวจะเอาจ๊อย ต๋ามกำขอ ขอเอาจ๊อยผัวต๋ายละ มาจ๊อยหื้อฟังกำ นี่เนาะ อันนี้สังกะแปงจากใผบ่ฮู้เน่อ เพราะว่าป้อหลวงบ่เก่งเฟซเนาะ บ่เก่งเฟซ บ่เก่งไลน์ ขณะตี้เฮาได้ดำเนินรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงคนดำเนินรายก๋านเปิ้นจะมีอยู่สองคน คนตี้ควบคุมเสียงก็แหมคนนะ และคนตี้อู้ก็มีแหมคนเนี่ย เวลาเฮาจะเยียะหยังเนี่ย เปิ้นก็จะปรับ คนคุมเสียงก็จะนำเสนอไป แล้วทีเนี้ยป้อหลวงอู้คนเดียว แล้วคนคุมเสียงอยู่ปุ้นสถานีปุ้นนะ ปี้น้องต้านผู้ฟัง นี่ใผบ่ฮู้เน่อ ฮัลโหล เจ้า เจ้า สุมา ขอถามแหมกำเลยเจ้า ว่าใด ตี้เฮาเก็บดอกไปว่าแล้วเปิ้นมีกำอะหยังก่อ วันนั้นเปิ้นถามหายายบอก โอ้ เมาไปซื้อประกาศไปวัด เก็บดอกไปวัด เจ้า ปิ้นมีกำเก็บตวยอี้ เจ้า เปิ้นว่ากั๋นนะ เออ ยายก็บ่ฮู้นี่ เออ หันผีต๋าย หันผีต๋ายแม่อุ๊ย เปิ้นจังเยียะ เปิ้นจังเก็บดองนะ เปิ้นก็ยกมือไหว้เก็บเอาง่ายๆ รู้ไหม อ๋อ เปิ้นก็ยกมือไหว้ ยกมือไหว้แล้วเก็บใส่ขันใส่ดอกไป วัด เออ ใส่ดอกไปวัดนั่นน่ะลูก หันไปยกมือไหว้น่ะ ถ้าเอากำมันน่ะ เกิดละอ่อนละเอิญมันบ่ฮู้เรื่องหรอก วันหน้ามันก็แพร่ไป มันก็เพี้ยนไปอีกอะ เจ้า ขอถามกำบ่าเก่าอีกสักกำได้ก่อ อะหยัง กะว่าใด ตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบาย เกิดสุขไปหน้า อย่า เออ ฟ้า มัน ฮ้องเน่อ เออ ปล่อยมือก่อนเน่อ ฟ้าฮ้อง เฮ้ย ยังโทรศัพท์เน่อ กิ๋นตานหลวงหลาย จักได้สบายในวันไปหน้า อันนี้มันมีในธรรมลูกเนาะ มันมีในธรรม อันสมัยก่อน หรือว่ามาบ่กี่วันนี่เหมือนกั๋นเนาะ ในโลกยุคปัจจุบันเนี่ย เขาว่า โอ้ กิ๋นตานหยาดน้ำ สูตรมนต์ภาวนา พระพุทธเจ้าบ่ได้สอนเนาะ เปิ้นบ่ได้บอก มีคนตี้ฮู้ เปิ้นเป๋นเจ้าทรงเป๋นหยังบ่ฮู้ มันออกในทีวีเนี่ย ป้อหลวงก็ดู ตี้จริงอะ ปี้น้องต้านผู้ฟัง ก๋านกิ๋นตานเนี่ย มันจะต้องมีก๋านตรวจน้ำ เพราะบางทีถ้าเฮาตานไปเนี่ย จิตวิญญาณของคนคนนั้นเปิ้นบ่ได้อยู่ เปิ้นมีไหนบ่ฮู้อะ ล่อนเล่ละเฮเปียว ไปตางใดตางบ่ฮู้ บางทีเปิ้นไปสู่สุขละ บางทีเปิ้นก็ไปเสวยตุ๊กขเวทนา มันบ่เสี้ยงเขตเสี้ยงกรรม มาก็บ่ได้ ถ้าเฮาตรวจน้ำเนี่ย ธรณีเจ้าตี้เปิ้นจะเก็บฮักษาไว้ลูก ปี้น้องต้านผู้ฟัง กิ๋นตานหยาดน้ำ แม่ธรณีเจ้าตี้เปิ้นจะเก็บฮักษาของตานนั้นไว้ น้ำหยาดเนี่ย ตี้เฮาหยาดไปเนี่ย น้ำหยาดเนี่ยมันจะก๋ายเป๋นแผ่นเสื้อแผ่นผ้า จะก๋ายเป๋นแก้วแหวนเงินคำ จะก๋ายเป๋นสำเปาคำ แล้วแต่ความประสงค์ของคนคนนั้น จิตวิญญาณคนคนนั้นนะ ถ้าวันใดวันนึ่งเปิ้นป๊นกรรมตี้เปิ้นได้ไปตะลงวิบากนะ เปิ้นก็จะมาฮับกับแม่ธรณีเจ้าตี้ ถ้าเปิ้นไปอยู่สรวงสวรรค์ เปิ้นไปอยู่ภพตี้ดี ผลบุญตี้เฮาตรวจน้ำ กิ๋นตานหยาดน้ำเนี่ย ก็จะไปเถิงเปิ้น ทำหื้อเปิ้นดียิ่งๆ ขึ้นไป ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเปิ้นถึงว่ากิ๋นตานหยาดน้ำ เฮาจะต้องหยาดน้ำเพื่อตั้งจิตอธิษฐานว่าเฮาอุทิศหื้อใผ นี่เนาะ เฮาอุทิศหื้อใผ แล้วถ้าดวงวิญญาณเปิ้นบ่สามารถจะมาฮับเอา เตปาฮักมเหสีกาธรณีเจ้าตี้เปิ้นจะเก็บไว้ สั่งสมไว้หั้น หื้อจ๋ำไว้ว่าเวลาเฮาไปตานเนี่ย เฮาต้องก๋ำหนดแล้วก็ต้องเขียน มีหมายตานนะ หมายตานก็คือเขียน เขียนจื้อ ใผเป๋นคนตาน ตานว่าใผจื้อหยัง มีแม่เว้ยคนนึ่งเปิ้นต๋ายหลับลวด ปี้น้องต้านผู้ฟัง เปิ้นต๋ายหลับ ต๋ายลืมอะ ต๋ายหลับ หลับแล้วก็ต๋ายไปได้ 2 วัน ขณะตี้จิตวิญญาณมันออกจากร่างเปิ้นไปหั้นไปนี่ เปิ้นจะกิ๋นหยังก็กิ๋นบ่ได้ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะมันมีจื้อเปิ้นอะ มันมีจื้อเปิ้น กิ๋นอะหยังก็กิ๋นบ่ได้วะ เปิ้นบ่หื้อกิ๋น จะเอาอะหยังก็เอาบ่ได้ เปิ้นบ่หื้อเอา เพราะเมื่อมึงยังคนมึงบ่ได้กิ๋นได้ตานเนี่ย แกก็เถียงว่าเจ้าก็กิ๋นก็ตานโล มีไหนจื้อมึงเนี่ย ไปผ่อจื้อตั๋วเก่ามี เพราะฉะนั้นกิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายในวันไปหน้า ถ้าหื้อมันถูกต้อง เฮาจะตานเนื่องในหยัง จะตานเถิงใผ เฮาจะตานปายหน้า หรือว่าจะตานหาคนนั้นคนนี้ ตานเถิงเตวบุตรเตวดาก้า ตานเถิงผีหอผีเฮือนก้า ระบุหื้อชัดเจนนะ และตี้ถามว่าจะเก็บดอกเนี่ย ไปวัดจะต้องมีกำก่อยอะ เต้าตี้ปฏิบัตินะ เอาสิ่งตี้เฮาปฏิบัติดีกว่า ปี้น้องต้านผู้ฟัง ในต๋ำราเนี่ยมันนักหนาปาปั้น ผีต๋ายแม่อุ๊ยนี่เปิ้นเป๋นคนถือขนาดจะกิ๋นข้าวไหว้ กิ๋นข้าวแล้วไปนั่งไหว้พระทำเนี่ย ต๋อนนี้มืดฝนนักขนาดเน่อ ปี้น้องต้านผู้ฟัง ฟ้าฮ้องนัก ถ้าไฟดับนี่ก็เป๋นว่าจบกั๋นนะ ถ้าไฟบ่ดับก็อู้กั๋นไปจ๋นจบรายก๋านนะ 6 โมงมะแลง ก็จะอู้สัก 10 นาทีนะ ก็ขอแจ้งหื้อทราบ และวันพูกวันติ๊ด บ่ายโมงเถิงบ่าย 3 เน่อ ปี้น้องต้านผู้ฟัง คืนคมหัวใจ๋หาไทยลำปิด เส้นทางจีวิตโศกล้ำเหลือหลาย เมื่อตั๋วอ้ายนี้ต้องมาจากหาย ละหื้อน้องอยู่ได้บ่วายโศกเศร้า กึ๊ดหาอาลัยหวังเมินกุมเฒ่า สองแฮงเฮาร่วมคิด สองสายใย สองใจ๋ร่วมจิต ติดต๋ามอยู่สู่ปอแฮง ได้ลูกสืบเจื้อ ฮักเหมือนแก้วแสง จักได้กิ๋นแฮง ลูกไปปายหน้า ส่งเสียเล่าเฮียนพากเพียรอยู่ท่า ตั้งต๋ารอคอยลูกไท้ ตี้อยู่ตี้นอนหาบกอนเซาะไซ้ หยาดเหงื่อสร้างวางแนว หลักฐานเฮานี้มีถ้วนต๋ามแถว เป็ดไก่หมาแมวก็เลี้ยงอยู่กุม ปี้หาเงินทองน้องก็จ้วยตุ้ม ฮิหามาเติมเติมกำ หลักฐานไฮ่นาข้าวป๋าและน้ำ ก็หาปอได้ยังแควน ลางเตื้อก็ตุ๊ก บางเตื้อก็วางแผน ลางเตื้อเหมือนยังแควน อยู่ฮ่วมกั๋นได้ ลางเตื้อโจคดีมากมีไก่ไก่ ปอสุขสบายอิ่มต๊อง เผิดพ้องหมองใจ๋อภัยอายน้อง บ่ถือบ่ท้องออมชอม ลางเตื้อก็ฮักเหมือนดอกไม้หอม ลางเตื้อก็งอมเหมือนแมวยี่เขี้ยว ลางเตื้อดึงจังความหวังแซงเซียว เกิดขึ้นกำเดียวบ่แต๊ เป๋นธรรมดาบ่ใจ้ข้อแม้ ใผบ่หลีกได้เลยนา เปรียบเหมือนดังลิ้นกับเขี้ยวแลนา คบกั๋นไปมาเพราะว่าอยู่ใก้ ยามเมื่อฮักกั๋นปานจะกิ๋นได้ จังกั๋นเปียงใดอดง้อ หัวอกแสลงหม้อแก๋งไฟจ้อ อยู่ก้นหม้อปอดำ มาต๋ายละน้องสุดเสี้ยงเวรกรรม สุดตี้สุดกรรมเซาะหามาอู้ เกยหันหน้ากั๋นตึงวันต่อสู้ อยู่กิ๋นเมินมาแต่ไท้ นึกเถิงความดีตี้อ้ายสร้างไว้ บ่ตันแก่เฒ่านี้ลา ไปแล้วบ่ปิ๊ก บ่กลับมาหา บ่ตันสั่งลาก็มาด่วนเสี้ยง น้องตั๋วคนเดียวใจ๋จะขาดวิน เหลียวหาตางใดบ่ปบ เอาละ อามาละจากกั๋น เวรตันไขว่คบ จาติก่อนหลังมาตัน บ่ลืมปี้ไท้อยู่แดนสวรรค์ หรือถิ่นนิพพาน หื้อรออยู่หั้น คันเสี้ยงบุญกรุณเตี้ยงมั่น จักต๋ามไปตันจวบปบ เถิงดวงวิญญาณก็ยังเคารพ บุพเพฮ่วมสร้างเวียนวน ทั้งชีวิตนี้จักหาใผเหมือน เหมือนดาวคู่เดือน เหมือนเฮือนคู่ยาว จบ ปี้น้องต้านผู้ฟัง ฝนก็จะลง ฟ้าฮ้องมาติ๊กๆ ถ้าไฟดับก็จะเป๋นต้องยั้ง ก็ยังเวลาแถมประมาณ 5 นาที ปี้น้องต้านผู้ฟัง ใผตี้จะโทรบ่ต้องโทรเนาะ ฟ้าแมบฟ้าฮ้อง โทรก็ฮับบ่ได้ ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานี ห้าสถานี ปี้น้องต้านผู้ฟัง ฟังพร้อมกั๋น ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ต้องขอขอบคุณสถานีวิทยุล้านนาเจียงใหม่ ซึ่งหื้อก๋านอนุเคราะห์เมตต๋ามาเป๋นเวลาเมินหลายปี๋ละ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุปผาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ต้องขอกราบขอบพระคุณเป๋นอย่างสูงนะ ตี้หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็เป๋นก๋านสนับสนุนปี้น้องต้านผู้ฟังรายก๋าน ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานตี้ปรึกษาคณะผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ สำนักงานปลัด สำนักนายกรัฐมนตรี ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสัปปะสาระมาเล่าอู้สู่กั๋นฟัง เดี๋ยววันอาทิตย์ก็จะนำเอาเรื่องก๋านปู๋จาเนาะ ก๋านปู๋จาส่งเคราะห์ ก๋านปู๋จาส่งแถน ส่งโจร มันต้องเยียะอย่างใด แล้วก็ก๋านถอน ถอนศพธรรมดากับถอนศพตี้เปิ้นต๋ายโหง ต้องทำอย่างใดเนี่ย เดี๋ยววันพูกก็เอามาอู้ พูกก็เอามาอู้ แล้วก็ของแม่แดงตะล่อมถามตะกี้ว่าเก็บดอกมันต้องมีกำว่าจะใด ก็ได้ค้นผ่อในหนังสือมากำ แต่เต้าตี้หันมา เหมือนตี้ป้อหลวงเกยปฏิบัตินี่ เขายกมือไหว้สาธุ ขอดอกนี่สองสามอันเนาะ จะเอาไปทำบุญตี้วัดเนี่ย เฮาบ่ได้ว่ากำสักอย่าง ลักมาหันหนังสือมีนะ แต่มันอาจจะมี เพราะพระไตรปิฎกเนี่ยมันแป๋ไปเรื่อยๆ นะ ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย อู้ต๋ามหลักความเป๋นจริงเนี่ย เฮาเป๋นพระน้อยขะโยม เป๋นพระอยู่วัดเนี่ย พระไตรปิฎกเฮาบ่จะล่ำได้อ่านเนาะ เปิ้นเอาไว้ในตู้ ล็อกกระแจอย่างเงี้ย ไตรปิฎก ต่อมาปี้น้องต้านผู้ฟัง เถิงมีพระไตรปิฎกฉบับจาวบ้าน ฉบับฆราวาสนะ ตี้เปิ้นเอาไว้ในตู้ เฮาถามบอกว่า ไปอ่านฮู้เรื่องจะใด มันเป๋นบาลี ส่วนใหญ่เป๋นบาลี บาง ต่อมาเนี่ยเปิ้นมีก๋านแป๋หมดอะ แป๋มา แป๋แล้ว แล้วมาอ่านหื้อกั๋นฟัง แล้วมีก๋านแป๋กั๋นไปเรื่อยๆ แล้วคนในยุคปัจจุบันเนี่ยมันพัฒนาเกินล้ำ พัฒนาเกินไป ปี้น้องต้านผู้ฟัง บางอย่างเนี่ย เฮาต้องยึดฮีตฮอยประเพณีตี้คนเฒ่าคนแก่เปิ้นปฏิบัติสืบกั๋นมา บ่ดีเอามาแหม่ จะไปแหม่ ไอ้ตี้มันเสีย ตี้มันเสื่อมเพราะเอามาแหม่เนี่ย ละอ่อนตี้มันบ่ฮู้ก็บ่ฮู้อันไหนแต๊ อันไหนบ่แต๊ อันใดถูก อันใดบ่ถูก อี้เป๋นต้น เอาละ ปี้น้องต้านผู้ฟัง ต๋อนนี้มันเหลือ 5 นาที จะหมดเวลาละ ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขออำนวยอวยพรหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน มีโจคมากั๋นกู้คู่กู้คน กิ๋นได้นอนหลับ มีความสุขตึงก๋าย มีความสุขตึงไก๋ ตึงใจ๋ หื้อห่างไก๋ ป๊นจากโรคไวรัสโควิดตี้ก่ำลังฮิต บ่ว่าจะเป๋นไวรัสตี้มันมารอบสาม บ่ว่าจะเป๋นไวรัสตี้มันมาขยายพันธุ์มาจากอินเดียหรือประเทศไหนก็แล้วแต่ หื้อมันเว้นไปไก๋ๆ จะไปมาใก้ หื้อปี้น้องต้านผู้ฟังสุขก๋ายสุขใจ๋ อายุมั่นยืนยาว กิ๋นได้นอนหลับ จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ